ก็จะเว้าเรื่องภายนอกภายใน คือเว้าเรื่องศรัทธาภายในประเทศของเฮา แล้วก็สิไปเว้าเรื่องภายในต่างประเทศ เพราะมื้อนี้เพิ่งกลับมาจากต่างประเทศ ไปจำพรรษาอยู่ประเทศอินเดีย เพิ่งกลับมานี่เป็นกัณฑ์ที่สองที่มาฮอดเมืองไทย กัณฑ์ที่หนึ่งเทศน์เมื่อคืนนี่อยู่ที่วัดป่าอุบลวรรณ อำเภอน้ำยืน มื้อนี้กัณฑ์ที่สองเนี่ยมาที่วัดป่าภูมินทร์ทอง ได้มากราบ ได้มาหายาอ้าย ก็เลยสิมาเว้าเรื่องภายในเฮาก่อน ปีนี้ถือว่าเป็นปีที่ศรัทธาพุทธบริษัทในเมืองไทยเฮาเจอคลื่นพายุหนักพอสมควร เจอคลื่นพายุหนัก ศรัทธาหลายคน ถ้าพ่อแม่พี่น้องเฮาผู้บ่สนใจข่าวคราว ติดตามเบิ่งเรื่องของเขา เรื่องของเพิ่น เอาแต่เรื่องของเฮา จะไม่สะทกสะท้าน จะไม่หวั่นไหว บ่เปิดหูเปิดตารับเรื่องของผู้อื่น เรื่องของต่างจังหวัดต่างไปไกล เอาแต่เรื่องของวัดเฮา แต่เรื่องของเฮา กลุ่มเหล่านั้นเหมือนกับพ่อแม่พี่น้องยายๆ เฮา ไม่มีปัญหา ไม่มีหวั่นไหว ไม่มีสะทกสะท้าน แต่ในมื้อนี้อาตมาก็สิมาเว้าเรื่องบัวสี่เหล่า อาตมาเคยหยิบยกมาเปรียบเทียบเลยว่าชาวพุทธเฮานี่ สี่เหล่านี่แม่ใหญ่ เอามาเปรียบเทียบให้เห็นกันง่ายๆ ว่ามาเบิ่งกัน พอมองเห็นว่า เหล่าหนึ่งจะถึงตั้งแต่ เหล่าหนึ่งนี่คือเป็นเหล่าที่ชาวพุทธซื่อๆ ชาวพุทธแต่ในทะเบียนบ้าน ก็เป็นชาวพุทธอยู่ แต่ว่าบ่สนใจศีลทานภาวนานำเขา หลีกบ่ได้ เอาแต่เขาสิจูงไปเฮ็ดนั่นทำนี่ แต่ไม่มีศรัทธามุ่งมั่นในศีลทานภาวนา นี่คือเหล่าหนึ่ง อีกเหล่าที่สองบัดนี้ เหล่าที่สองนี่ก็คือถึงตั้งแต่ทาน คันขึ้นชื่อว่าบุญบำรุงพุทธศาสนานี่ให้แต่ทาน คันยามบุญว่าซั่นนี่ก็บุญแนวนี้เอานำบ่เป็นเด้ คันยามบุญกฐินผ้าป่าโน่นนี่คือเอาม่วนอย่างเดียว ทานนี่ทานอยู่ ผู้ใหญ่บ้านประกาศว่า เออ บุญบ้านเฮาเก็บเฮือนละ 500 500 กับ 500 เท่าใดเท่ากัน 1,000 กับ 1,000 ให้ทาน แต่ว่าฮอดมื้อบุญนี่ม่วนอย่างเดียว บ่สนใจกับวัด บ่สนใจกับอิหยัง ได้มาแต่ยามเขาสิมาทอดกฐิน ทอดผ้าป่า หรือมีหยังนำกิจกรรม แต่นอกนั้นคือม่วนอยู่บ้าน กินกับหมู่อย่างเดียว นี่ชาวพุทธกลุ่มหนึ่ง กลุ่มที่สองที่ถึงแต่ทาน ส่วนกลุ่มที่สามถึงศีลกับทาน แต่ยังไม่ถึงภาวนา กลุ่มที่สามนี่ถึงศีลกับทาน บ่กินเหล้าเมาสุรา ฮอดมื้อบุญ อยู่บ้านอยู่เฮือน บ่มาวัด นั่งบ่เป็น นั่งบ่ได้ บ่เคยว่าสิไปฟังเทศน์ฟังธรรม บ่เคยว่าสิไปหยังนำเขาดอก ทานด้วยศรัทธาคือกัน ใส่บาตรบ่เคยขาด มีผ้าป่า มีกฐิน มีหยังก็ตามแต่ เพิ่นสร้างศาลา สร้างประตูโขง หอระฆัง หยังก็ตามแต่ บ่เคยตกบุญ ไปนำตลอด นั่นคือผู้ถึงทาน และเป็นคนมีความซื่อสัตย์ต่อครอบครัว มีศีลประจำกายวาจาเจ้าของ แต่อย่ามาเอิ้นข้อยไปภาวนา อย่ามาเอิ้นข้อยไปจำศีลเด้ บ่เป็น บางเฒ่านี่ โอ้ เป็นตาฮัก คุณยายสิไปวัดไปจำศีล บ่เคยฝึก บ่เคยหัด อยู่บ้านเชื่อใจข้อยได้ ข้อยบ่ไปกินไปเมา บ่ไปนอกใจ บ่เสียหาย แต่ข้อยสิเฝ้าบ้าน เจ้าสิไปภาวนา ไปจำศีล ไปปฏิบัติธรรมครูบาอาจารย์ ไปเลย ส่งขึ้นรถ แต่งกระเป๋าให้อย่างดี แต่อย่าให้ข้อยไปภาวนานำ นี่คือกลุ่มที่สาม ถึงแต่ศีลกับทาน เฒ่าสิทำบุญนำเพิ่นเด้อ สิเอากฐินนำเพิ่น 500 1,000 เออ สาธุเฒ่า เอาเลย นี่กลุ่มที่สาม บ่เคยขัด บ่เคยผิดศีลน่ะ ก็บ่เคยขัดทาน แต่ว่าคันไปฮอดวัดแล้ว เฒ่าอย่าเพิ่งเมือเด้อ ข้อยมีเสื้อขาวอยู่ ไปใส่ชุดขาวมานั่งฟังเทศน์นำกันไป เว้ย สิมาหาเว้า ข้อยนั่งบ่ได้ดอก ข้อยสิเมือเฝ้าเฮือน นี่คือกลุ่มที่สาม ส่วนกลุ่มที่สี่นี่คือถึงศีลทานภาวนา ถึงศีลทานภาวนา แบบพวกแม่พ่อพี่น้องเฮาทั้งหลายนี่ นี่กลุ่มนี่ถือว่าก็สิมีความละเอียดแตกต่างกันไป แต่ว่าเราถือว่าจัดอยู่ในกลุ่มที่สุดยอดกว่าหมู่ขึ้นมา เฮาถึงศีล มีการรักษาศีล ก็อาจจะบ่เต็ม แต่ว่าเฮาถึงได้ถึงศีลห้า ศีลแปด เฮาสามารถรักษาได้ สามารถนั่งภาวนาฟังเทศน์ฟังธรรมได้ สามารถใส่ชุดขาวจำศีล รักษาอุโบสถ รักษาศีล รักษาพรหมจรรย์ ในวันบุญวันงานมีการปฏิบัติธรรม สามารถอยู่ในศาลาภาวนาได้ตลอดคืน แล้วแต่ครูบาอาจารย์พาฝึกหัด นี่คือกลุ่มที่สี่ เพราะฉะนั้นบัวสี่เหล่าก็สิเป็นจั่งซี้ล่ะพี่น้อง เนี่ย บัวสี่เหล่า บัดนี้อาตมาสิหยิบยกมาเว้า หยิบยกเอาว่า ปีนี้มันมีเหตุการณ์ที่เกิดขึ้นในสังคมชาวพุทธหมู่เฮาทั้งหลาย มีเหตุร้าย เกิดขึ้นต่อวงการสงฆ์ มันก็สิมีกู้ปี แล้วปีนี้มันหลายกับสื่อสารมันไว ทำให้ชาวพุทธเฮาลูกหลาน หรือว่าหลายคนนี่เกิดความเบื่อหน่ายในการทำบุญ เบื่อหน่ายในพระเจ้าพระสงฆ์ก็มี จนบางคนบอกว่า ถ้าแม่นอยู่กูก็สิกราบสองเทื่อ กูสิเซากราบพระ กูสิกราบแต่พระพุทธกับพระธรรม นี่คือเป็นการสูญเสียโอกาส เป็นการแสดงออกถึงผู้ที่มีปัญญาหน่อย เป็นการแสดงออกถึงชาวพุทธที่อยู่ในกลุ่มที่สามและที่สี่เด้ โอ้ ที่หนึ่งและที่สอง พอบางหันมันจับเรียงมาจังซี่เนาะ จั่งซั้นเหตุการณ์ที่มันเกิดขึ้นนี่พี่น้อง อาตมาเลยเปรียบเทียบใส่ ในพระสูตรนี่พุทธเจ้าก็ได้เปรียบเทียบอุปมาอุปไมยไว้กันนะว่า ปลาในน้ำเนี่ย เป็นเศษไม้ก็ซ่าง เป็นปลาก็ตาม ปลาที่ตายแล้วจะถูกคลื่นซัดขึ้นฝั่งหมด มีแต่ปลาที่ยังแข็งแรง ปลายังสด ปลายังมีชีวิตเท่านั้นสิแหวกว่ายลอยอยู่ในทะเลได้ ใช้ชีวิตอยู่ในทะเลตามปกติ คลื่นแฮงปานใดก็ตาม มันสิถืกคลื่นซัดขึ้นมา ปิ้นท้องมันก็บืนลงกลับลงทะเลคือเก่า ปลาที่แข็งแรง แต่ปลาที่ป่วย ปลาที่ตายปั๊บนี่ แม่นสิอยู่กลางทะเลก็ซ่าง คลื่นจะคอยซัดเข้า ซัดเข้า ในสุดก็คือ ตีเข้าฝั่ง มานอนท้องขาวแมบๆ อยู่ฝั่ง เน่าอยู่พี้ละ นี่คือปลาที่ตายแล้ว ชาวพุทธอยู่ในกลุ่มที่มีแต่ทานกับไม่มีอะไรเลยเนี่ย สิถืกซัดขึ้นฝั่ง สิถืกปัดหนีเบิดนะ เมื่อเจอปัญหา เมื่อเจอมามีข้อทดสอบ อาตมาได้หยิบยกมาอีกให้หนึ่งให้เข้าใจง่ายๆ มองอีกแบบหนึ่งว่าเหมือนกับเฮาเอาข้าวเปลือกไปสีให้พี่น้อง เอาข้าวเปลือกไปสีเนี่ย พอข้าวเปลือกมันถูกลูกหินบดลงไปปุ๊บ มันจะเริ่มแยกทางกัน ข้าวสารลงสู่ปี๊บที่เจ้าของจะเอาไปกินไปขายใช้ประโยชน์ได้ ข้าวปายกับฮำลงคือกัน แต่ว่าบ่เอาไปกิน เป็นอาหารไก่อาหารหมูไป อาหารเป็ดไป อีกส่วนหนึ่งเป็นขี้แกบ สิถืกลมเป่าถิ่มออกไปทางหลังโรงสีเบิด เพราะมันเบา และก็บ่มีประโยชน์ ขี้แกบนี่ เมื่อว่าแต่กี้มันห่อหุ้มข้าวสารไว้อยู่ มีประโยชน์อยู่ แต่เมื่อถูกบด ถูกลูกหินบดแล้ว หรือว่าถ้าสมัยก่อนเนี่ย ข้าวตำครกมือเฮาเนี่ย เมื่อว่าตำแล้วเอาขึ้นมาฝัดแล้ว พวกแกบมันสิออกไป ข้าวปายฮำออกไป เหลือแต่ข้าวสาร พุทธบริษัทสี่เรา พุทธบริษัทที่สี่เราเฮานี่คือกันพี่น้องญาติโยม กลุ่มที่ถึงแต่ทานกับกลุ่มที่บ่ถึงศีลถึงทานภาวนาหยังเลยเนี่ย เมื่อเจอปัญหา เจอสิ่งที่น่าเบื่อหน่าย ทดสอบศรัทธา พวกนี้จะถูกเป่าออกไปหมดเลย สิบ่เข้าวัด บ่อยากใส่บาตร ไผเสียหาย วัดบ่เสียหาย บ่เสียหาย วัดบ่เกี่ยว วัดจั่งใด คันเพิ่นปฏิบัติดีปฏิบัติชอบ ในกลุ่มที่เพิ่นถึงศีลทานกับกลุ่มที่เพิ่นถึงศีลทานภาวนา เพิ่นก่อโตสร้างวัดขึ้นมาได้คือเก่าเพิ่น แต่กลุ่มที่เสียหายฆ่าตัวตายเองคือกลุ่มที่ไม่ถึงศีลทานภาวนา ถึงแต่ทาน พวกนี้ศรัทธาจะคลอนแคลน พอเจอปัญหา เห็นพระภิกษุสงฆ์ทุศีลมีปัญหาโน่นนี่เป็นข่าวเป็นข่าวมา พวกนี้จะถูกเป่าออกไป ถูกเป่าออกไป บ่อยากเข้าวัด บ่อยากใส่บาตร บ่มีความเคารพในพระรัตนตรัย บ่มีความเคารพในพระสงฆ์ ตีลวดกวดเพี้ยง เห็นพระสงฆ์มองไป โอ้ย บ่อยากเชื่อ ทำให้เสียโอกาสเกิดมา เมื่อศรัทธาเราคลอนแคลน เราจะมองหาตรงที่จะทำประโยชน์นั้นจะไม่เกิดขึ้นง่ายๆ เพราะเราทำร้ายตัวเอง เป็นหยังคือทำร้ายตัวเอง เพราะปัญญาเฮาหน่อย ศรัทธาเฮาหน่อย เนี่ย ซั่นประเทศไทยเฮาในปีนี้ถือว่าถืกคัดกรอง ถืกชาวพุทธเฮาทั้งหลาย พุทธบริษัทเฮาเนี่ยถืกเข้าตะแกรงโรงสีคักๆ ปีนี้ ก็เลยยกขึ้นมาเว้าว่า ให้พวกหมู่เฮาน้อมมาเบิ่งเฮา ต่อไปถ้าเฮาพ้อ เฮาได้ยิน เฮาเห็นหยังก็ตามซ่าง พระที่เฮาศรัทธาไป ถ้ามันเกิดมีมาอีก ให้เฮาเบิ่งใจเฮา เบิ่งตัวเฮา เบิ่งศรัทธาเฮาว่า เราจะมีความมุ่งมั่นแน่วแน่แน่นอนขนาดไหน เพราะคุมื้อนี้ คือจั่งเวลาที่เป็นข่าวมา เอ้า พระติดยาบ้า พระมีแม่ออก มีสีกา พ ผู้ที่ไปคอมเมนต์อยู่หั่นนั่น ผู้ที่ไปด่าอยู่หั่น ต่อกันเป็นหลักร้อย หลักพัน หลักหมื่นน่ะ มีแต่กลุ่มนั่นเบิดเด้ มีแต่กลุ่มที่บ่ถึงศีลทานภาวนา กล้าเว้าเลย เพราะคนที่ถึงภาวนาเขาจะนิ่ง เขาสินิ่ง เขาสิบ่ไปง่ายๆ เขาสิบ่เสี่ยง เพราะหยัง เกิดไปต่อคิวด่านำเขาแล้ว เกิดเพิ่นบริสุทธิ์ขึ้นมา เกิดเพิ่น มันบ่เป็นความจริงขึ้นมา เฮาก็บาปซื่อๆ ซั่นคนที่ภาวนาถึงศีลทานภาวนานี่ เขาจะมีความสงบ มีความสุขุมรอบคอบ จะบ่สร้างวจีกรรมมโนกรรมอะไร นิ้วเขาสิบ่ไปพิมพ์เพื่อความสะใจยังไง และวจีกรรมเขาสิบ่หลุดออกไปยังไง นี่คือคนที่ถึงศีลทานภาวนา คือกันกับพ่อแม่พี่น้องทั้งหลาย เฮาสินิ่ง เว้าไปนำอยู่เทื่อก็เว้าแล้วก็ปล่อยถิ่มไป ฟังแล้วก็ปล่อยไป ปลงธรรมสังเวชไป เหมือนพระอรหันต์ที่พระพุทธองค์ปรินิพพานจากไป ก็ว่าสิมีความสุข มันว่าสิมีความหยังก็เป็นธรรมดา ปลงธรรมสังเวชแล้วก็ปล่อยวางไป แต่จะไม่ทำให้เสียสมาธิ คือจิตของพระอรหันต์ พุทธบริษัทเฮาคือกัน สิเป็นพระสงฆ์ก็ซ่าง สิเป็นอุบาสกอุบาสิกา พ่อออกแม่ออกเฮาก็ตาม ผู้ที่ถึงศีลทานภาวนา ผู้ที่ภาวนามาเรื่อยๆ ผู้ภาวนามา ย่อมเข้าใจในเรื่องของอนิจจังทุกขังอนัตตา เข้าใจในเรื่องของคน เข้าใจในเรื่องของคน พระก็คือมาจากคน บ่แม่นว่ามาจากอิฐจากปูนคือพุทธรูป บ่มาจากทองเหลืองทองคำ เนี่ย อาตมาไปเห็นเขาเจ้า ไปเห็นคลิปเขาเจ้าจัดรายการ ก็คือนักวิชาการทางพุทธศาสนานี่ล่ะ เขาเว้ามาคำหนึ่งแหม ก็คือความเขาอยู่เด้ แม่ใหญ่ แม่ออก เขาวิจารณ์เรื่องพระสงฆ์นี่ล่ะ คือพวกโยมอะนะ เขาจัดโต๊ะเสวนากันวิจารณ์เรื่องพระ ที่พระเถระผู้ใหญ่ ระดับผู้ใหญ่ เจ้าคุณ ระดับผู้ใหญ่ พระครูหยังที่พากันพลาดล้มเสียหายไปหลายๆนี่ล่ะ เขาเลยจัดโต๊ะสนทนากัน คือวิจารณ์พระ ด่าไปนำจั่งซี้ล่ะ บัดนี้มีผู้หนึ่งเพิ่นเว้าขึ้นมา เพิ่นก็เลยบอกว่า พระจะไปพูดว่ามันเป็นเรื่องธรรมดา เพราะคนเราก็มีดีบ้างไม่ดีบ้าง มีดีมีชั่วเป็นเรื่องธรรมดา พระจะไปพูดอย่างนั้นไม่ได้ เพราะสังคมของพระเป็นสังคมของผู้ดี สังคมของพระคือสังคมของผู้ดี ฉะนั้นพระต้องมีแต่ผู้ดี จะต้องไม่มีคนที่ทำเสียหาย ต้องไม่มีแบบนี้ ต้องไม่มีที่ทำให้พุทธศาสนามัวหมอง ต้องไม่มีอย่างนี้ เรื่องของพระ เพิ่นว่า ลาวเว้าก็คือจั่งคือความลาวอยู่เด้ เพราะพระเฮานี่คือใบประกาศว่าเป็นคนดี เป็นคนที่มีศีลสูงกว่าฆราวาส สูงกว่าคฤหัสถ์ธรรมดา เนี่ย สังคมของพระมันต้องดีเบิด แม่นอยู่ชาวบ้านนั่น ตำรวจทหารข้าราชการย่อมมีดีมีชั่ว ย่อมมีผู้ฉลาด ผู้โง่ ผู้ผิด ผู้พลาด โน่นนี่ นั่นคือสังคมของฆราวาส แต่องค์กรสงฆ์สังคมของพระเนี่ย มันต้องดีหมด เพราะพระคือสัญลักษณ์ของคนดี ของความดี เพิ่นว่า เฮามันก็สิว่าผู้มักเถียงผู้หนึ่งคือกันก็บ่จักล่ะว่า ในความคิดของเฮาเนาะ เว้าคนผู้มักเถียงนี่ได้ยินปั๊บมันก็หาข้อโต้แย้งหมดเด้ เห็นบ่แม่ใหญ่ลาวมักเถียงอะนะ เถียง ไผเว้าหยังก็เถียง ไปฮอดโรงพยาบาล ไปคลินิก ปวดขา ปวดหัวเข่าข้างขวานี่ ไปหาคุณหมอ หมอก็เลยบอกว่า เออ ธรรมดาแหละยาย อายุก็ 70 แล้ว มันก็ต้องปวดบ้างเป็นธรรมดา มันบ่แม่นดอกหมอ ข้างซ้ายก็อายุส่ำกัน แต่บ่เห็นมันปวด ลาวว่า พวกคนมักเถียงเนาะ บ่แม่นดอกหมอ ลาวว่า ข้างซ้ายก็อายุส่ำกันกับข้างขวา มันยังปวดแต่ข้างขวา ข้างซ้ายบ่เห็นมันปวด ลาวว่า หมอก็ยิ้มซื่อๆดอก บอกคนมักเถียง บางคนมักติคือกันเด้ มานี่ก็หาหม่องติจนได้ ไปวัดไปวา หาพระเบิ่งเขาพาหย่อง เพิ่นบ่หย่อง เขามีแต่ติ เว้าพื้นคนมักติว่าซั่นซะ เขาว่าเบิ่งเฒ่านี่ ไปพุทธรูปองค์หนึ่งงามแฮง หาตำหนิบ่ได้ ถืกลักษณะ ช่างผู้นี้ โอ้ย หาไผฝีมือเปรียบบ่ได้ เฒ่านี่ลาวมักติ เอาลาวไปกราบนำเบิ่ง ลาวสิมีหม่องติบ่ ว่าซั่นว่า กราบแล้วเรียบร้อย จะว่าจั่งใด พระองค์นี้งามบ่ มีหม่องติบ่ ก็งามอยู่ ลาวว่า เบิ่งใส่ก็งามอยู่ ผิดอย่างเดียว หูยานโพด ลาวว่า นั่นยังหาหม่องติจนได้อยู่ อันนี้ว่าลักษณะของพุทธองค์เลยคือจั่งซั่น พุทธลักษณะจั่งซั่นนะ บางคนมักติ จั่งซั่นผู้ที่เขาวิจารณ์ ที่เขาบอกว่าสังคมของพระต้องไม่มีคนที่ไม่ดี เพราะสังคมของพระเป็นใบประกาศถึงบ่งบอกความดี ในใจเฮาก็คิดข้ามทันทีเลย ถ้าว่าซั่นพุทธเจ้าคือสิมีพระเทวทัต ในยุคครั้งพุทธกาลเพิ่นยังมีพระเทวทัต วินัยทุกข้อมาจากไผ มาจากพระอุทายี มาจากพระที่บ่ดีทั้งหลายน่ะ วินัยศีล 247 นี่บ่แม่นว่ามาแต่งตั้งเอา คือจั่งมานั่งเขียนรัฐธรรมนูญได้แม่ใหญ่ ศีลของพระเนี่ย บ่แม่นว่าพระพุทธเจ้าสิบัญญัติหยังแหน่ แต่ละมื้อ เอ้า สอนธรรมะแล้ว สอนมนุษย์แล้ว สอนเทวดาแล้ว พระองค์ขอเวลาส่วนตัวเพื่อสิมาบัญญัติธรรมวินัย บ่แม่นเด้ คือต้องมีนิทานต้นบัญญัติ ต้องมีเหตุการณ์ต้นบัญญัติเกิดขึ้น คือจั่งภิกษุพรากของเขียวที่คือเกิด ภิกษุพรากของเขียวที่เกิดกับที่ให้หลุดจากที่ คือพระนี่ ตัดต้นไม้เด็ดใบหญ้าบ่ได้ ต้นบัญญัติก็คือมีภิกษุไปอยู่ป่าไปตัดต้นไม้ ตัดพรากของเขียว มันถืกที่อยู่เทวดา เทวดาฮ้องไห้มาฟ้อง พุทธเจ้าก็เลยบัญญัติห้ามว่าต่อไปภิกษุห้ามตัดต้นไม้พรากของเขียว แม้เป็นใบยอดหญ้าน้อยๆ ก็มีเทวดาอาศัยอยู่ นี่ บ่แม่นพุทธเจ้าสิมาคิดออกแล้วก็ว่าเขียนบัญญัติไว้จนครบ 227 หรือว่า 150 ข้อเด้ ต้องมีภิกษุผู้กระทำความผิดแล้วสงฆ์เอานำมาฟ้อง ถึงได้บอกว่านั่นคือนิทานต้นบัญญัติ ขุดดินคือกัน ภิกษุพากันขุดดินเฮ็ดนั่นทำนี่ มันไปถืกสัตว์ไส้เดือนโน่นนี่อยู่ในแผ่นดิน ภิกษุทั้งอื่นมองเห็น ผู้มีสติมองแล้วว่าบ่สมควร บ่สมควร ก็ไปฟ้องพุทธเจ้า พุทธเจ้าก็ประชุมสงฆ์เห็นว่า เออ นี่เป็นเหตุผลที่สมควร ยกขึ้นมาเป็นวินัย เนี่ย ทุกข้อเลยภิกษุทำผิดก่อนให้เห็นก่อน พุทธเจ้าจั่งเอามาเป็นนิทานต้นบัญญัติ แล้วก็ยกขึ้นมาเพื่อเป็นสิกขาบทจั่งซั่นนะ ซั่นวินัยทุกข้อมาจากภิกษุสงฆ์ แต่ซั่นสิมาบอกว่าสังคมพระคือสังคมผู้ดี ไม่ควรที่จะไม่มีคนไม่ดี เฮาเอามาจากไส บ่แม่นเอาพระอรหันต์มาบวช บ่แม่นว่าเอาพระโสดาบันมาบวช เอาลูกไทบ้านหลานหมู่เจ้ามาบวช มาบวชแล้วกว่าสิฝึกได้ กว่าสิให้เป็นพระที่ดีได้ เป็นคนที่ดีได้ บางครั้งก็ต้องใช้เวลา บางครั้งมันจะใช้เวลาแต่ส่ำพรรษา 2 พรรษา 3 พรรษาเด้ ข้ามภพข้ามชาติ ชาตินี้ดีบ่ได้ ชาติหน้าเอาใหม่พุ้นเด้ มันว่าสิปุ๊บปั๊บดีไปเบิดเด้ แล้วบัดท่านี่ เขาก็เข้าใจอยู่ดอก หลวงปู่ชาเพิ่นว่า นกอยู่บนฟ้าไม่เข้าใจปลาอยู่ในน้ำ ปลาอยู่ในน้ำไม่เข้าใจนกที่บินอยู่บนฟ้า โบราณนะเพิ่นว่า เพิ่นบอกพระสงฆ์องค์เจ้าเนี่ย เฮาอยู่ในครองผ้าเหลือง อย่าไปวิจารณ์เรื่องของชาวบ้าน เฮาผมยาวครองผ้า อย่าไปวิจารณ์เรื่องของสงฆ์พระเพิ่น เป็นหยังคือว่าจั่งซั้น เพราะถ้าบ่มาปฏิบัตินำกันเบิ่ง มันจะบ่เข้าใจกัน จะบ่เข้าใจ จะบ่เข้าใจ ที่เขาวิจารณ์พระได้ เอาเรื่องกฐินนี่ยังเว้าได้ เรื่องกฐินนี่พี่น้อง กฐินนี่ พระไม่เป็นพุทธมาสที่เบิดแล้วก็เมื่อฆราวาสที่เขาศึกษานั่นล่ะ คือมันมีแต่ความรู้ มีแต่ความรู้ แต่ว่าเฮามันขาดความสามารถ หรือว่าเฮามันขาดการเข้าถึง ถ้าบ่ได้มาถือพรหมจรรย์นำกันเบิ่ง บ่มาเป็นพระนำกันเบิ่ง จะไม่เข้าใจ ไม่เข้าใจว่าทำไมถึงต้องเป็นอย่างนี้ ถึงทำได้แค่นี้ เป็นหยังคือต้องมีพระเหมือนบัวสี่เหล่า พระก็คือบัวสี่เหล่าคือกัน ผู้เก่ง ผู้บ่เก่ง ผู้มีหิริหน่อย หิริหลาย โอตตัปปะหน่อย โอตตัปปะหลาย พระบางรูปก็คือเหลือไว้แต่สังฆากับปาราชิก ปาจิตตีย์หลุดไปเบิดละ บ่ได้สน แต่พระบางสายครูบาอาจารย์คือสายหลวงปู่เฮานี่ หลวงปู่ชา สายปฏิบัติสายป่านี่ เพิ่นเอาเน้นมาแต่เสขิยวัตร เพิ่นบ่เอาแค่ 150 ข้อ เสขิยวัตรอีก 70 กว่าข้อ เพิ่นเอามาใส่ให้ครบ 100 เลย จึงสิมีความเป็นสมณะ ถ้าบ่ถือพอ 220 ข้อ ความสมณะมันจะหายไป ความสงบ ความระงับ การป้องกันบาปอันละเอียด มันสิบ่มี คือจั่งเฮาเอาตาข่ายมากันเป็ดไก่เข้าสวนนี่ได้ ศีลเริ่มต้น ปาราชิก สังฆาทิเสส นิชิต ปาจิตตีย์ ปาจิตตีย์นี่ มันเหมือนตาที่ห่างๆ ตาห่างๆ แต่เลยไปอีกจนฮอดครบ 227 นี่ เสขิยวัตรน่ะ มันสิเป็นตาที่ถี่ลง คือด่างมันสิฮอดตาที่ถี่ เพื่อมันบ่กันแต่ไก่ผู้โจร มันสิกันฮอดไก่น้อยนำ ไก่ตัวน้อยๆ มันหลุดเข้ามา มันก็มาทิกมาเขี่ยหนานผักเฮาเสียหายได้คือกัน ฉันใด พระบางสายครูบาอาจารย์ภาคปฏิบัติ เพิ่นก็ถึง 217 มีกฎกติกาคือไม่มีเจตนาที่จะข้าม แต่ความสามารถพระในวัดอาจจะไม่เท่ากัน แต่รูปแบบการปฏิบัติของครูบาอาจารย์ คือจั่งสายหลวงปู่นี่ แม้แต่การประเคนเพิ่นก็จริงจัง สัตหกาลิก ยาวชีวิก อิหยังตู้สัตว์ ตู้กาลิกเพิ่นน่ะ เป็นน้ำตาล ถวายไว้เกิน 7 วัน เพิ่นบ่ฉันเด็ดขาด เพราะมันมีอายุ 7 วัน น้ำเผิ้งรับประเคนไว้แล้ว บ่ได้ประเคนใหม่ เกิน 7 วัน เพิ่นบ่ฉันเด็ดขาด อันนี้คือภูมิของพระอีกขั้นหนึ่ง ขั้นที่อยู่ในสายปฏิบัติ ปัจจัยเพิ่นบ่จับเด็ดขาด มีระบบระเบียบในการบริหารปัจจัยวัด ก็คือจั่งอยู่นี่คือกันเนี่ย พระอาจารย์สาครเนี่ย อ้ายสาครเนี่ย อาตมาก็รับประกันเลยว่า เพิ่นบ่จับ เพิ่นบ่เกี่ยวในสายของหลวงปู่เฮาเนี่ย แต่มันมีระบบในการบริหารที่พุทธเจ้าเพิ่นวางให้เบิดนั่นล่ะ คันไผบ่เคยมา ไผบ่เคยมาปฏิบัติเบิ่ง ไผบ่เคยมาเป็นพระอยู่ในรูปแบบว่าจั่งซี้เบิ่ง ก็สิเว้าไปได้บัด มันบ่มีดอก พระบ่ถือเงิน พระบ่จับปัจจัย ก็เหมือนบ่มีดอก บ่มีเพราะเฮาเข้าบ่ถึง เฮาบ่ได้มาสัมผัสเบิ่ง ซั่นฆราวาสที่วิจารณ์ว่าพระคือบ่ พระเฮ็ดจั่งซั่นจั่งซี้ พระบ่ปฏิบัติจั่งซั่น เป็นหยังคือวิจารณ์ได้ เพราะเว้าไปจั่งใดมันก็บ่เข้าเจ้าของ เพราะเขาบ่แม่นพระ เขาบ่แม่นนักบวช เขาย่อมเว้าได้เต็มที่ เอา ออกจากพระไปหานักการเมืองก่อนก็ได้แม่ใหญ่ ส.ส. สอบตกทั้งหลายนี่ เคยเป็น ส.ส. หรือว่าฝ่ายค้านก็ตามซ่าง ด่าเขานี่ เว้านี่แม่นเบิด ความรู้นี่ เว้าจั่งใดก็ได้ เพราะบ่มีหน้าที่ในการจะไปปฏิบัติบริหารรัฐบาล เพราะเป็นฝ่ายค้าน เว้าเก่งคัก เว้าหยังคือเบิด เว้าหยังคือเบิด แต่มื้อใดได้เป็นรัฐบาล ปานไม้อัดปาก ปานว่าเอาแป้นอัดปากเขาไว้ เป็นหยังเว้าบ่ได้ เพราะว่ามันเข้าเจ้าของอะ เพราะความสามารถเฮาสิเฮ็ดคือจั่งเฮาเคยเว้ามันก็บ่ได้ เหมือนกันกับพวก ส.ส. หรือว่านักวิชาการต่างๆ ที่เขาบ่ได้ยุ่งเกี่ยวการเมืองนี่ เขาด่านักการเมือง มันแม่นความเขาเบิดหั่นล่ะ เว้าจั่งใดก็เว้าได้ เพราะนั่นมันคือความรู้ นั่นมันคือความรู้ นั่นคือความจริงของเพิ่น แต่ความสามารถของผู้ปฏิบัติน่ะ มันยังไม่ถึง มันก็ถืกด่าเด้ แต่มื้อใดที่ผู้เพิ่นด่าอยู่นั่นปั๊บ ให้มาอยู่ตำแหน่งเบิ่งบัดนี้ ด่านายกนั่นน่ะ ด่านายก ด่ารัฐบาล ด่ารัฐมนตรีหยังก็ตามแต่ ถ้ามื้อใดเขามาเป็นเองปั๊บ เขาสิบ่ด่าเจ้าของ เขาสิบ่วิจารณ์แบบเคยวิจารณ์ เพราะเว้าไปแล้วมันเข้าเจ้าของ คนที่วิจารณ์พระคือกันเด้ เขาก็เพราะว่าเว้าแล้วมันก็บ่เข้าเขา เพราะเขาบ่แม่นพระ พระเป็นหยังคือบ่ถือปาจิตตีย์ เป็นหยังคือบ่ถือวินัย เป็นหยังคือต้องทำธุรกิจ เป็นหยังต้องหาแต่เงินแต่คำ เขาบ่รู้หรอกว่าหัวอกเจ้าอาวาสเนี่ย ความเป็นอยู่ของเจ้าอาวาสนี่ เวลาสร้างน้ำทำบุญมาปั๊บ พี่น้องมาหลายๆ เนี่ย เป็นหยังเพิ่นยังต่อไปอีกเนี่ย อ้ายสาคร เป็นหยังต้องต่อปีกซ้ายปีกขวา คือบ่เฮ็ดมันแล้วแต่ต้นแต่ตอนแรกพุ้น เพราะตอนนั้นคิดว่ามันพอ ทุนก็มีส่ำนี้ เฮ็ดได้ส่ำนี้ ต่อมาปั๊บ คนเหลือศาลา ผู้อยู่นอกตากฝน ผู้อยู่นอกตากฝน ผู้อยู่นอกมันบ่มีของ อยู่นอกมันเปียกปั๊บ จำเป็นก็ต้องเฮ็ดออกไปแม่นบ่ล่ะ ต้องพัฒนา ต้องขยายออกไป เพราะพี่น้อง พวกเฮาถึงทานนี่ ไผอยู่ในก็ตามซ่าง ผู้ถึงศีลทานนี่ เฮาก็ทานคือเก่าพี่น้อง ครูบาอาจารย์มีหน้าที่บริหารปัจจัยให้ มันก็มาเฮ็ดมาสร้าง แต่คนที่เข้าไม่ถึงมองอยู่ภายนอก พระก็มีแต่สร้าง ศาลาก็หลังบักใหญ่ จักเฮ็ดไว้เฮ็ดอิหยัง คือบ่สร้างเจ้าของ เนี่ย คือบ่สร้างเจ้าของ บ่เดินจงกรมนั่งสมาธิ มันเว้าได้ เพราะบ่ได้มาเป็นพระนำเพิ่น บ่ได้มาสัมผัสเบิ่ง บ่ได้เป็นเจ้าอาวาสเบิ่ง ถ้ามื้อใดเจ้ามาเป็นพระปั๊บ สิ่งที่เจ้าเคยเว้า เจ้าสิเว้าบ่ออกเลย เพราะเว้าแล้วมันเข้าเจ้าของอะ อันนี้บ่แม่นคิดออกเว้าเด้พี่น้อง นี่คือสัจธรรมเด้เนี่ย บ่ได้ไปตามตำราอันนี้หรอก นี่คือชีวิตจริงเลยนะ เนี่ย ถ้าได้มาเป็นพระที่เว้าเก่งๆ นั่น มันคือ ยิ่งเจ้าสิความรู้หลาย เจ้าเคยบวชเณร เคยบวชเป็นพระมา จบปริญญาธรรม 9 ประโยค 10 ประโยคก็ซ่าง ความรู้เต็มพุง เจ้าสามารถเว้าฉลาดเฉลียว เว้าเก่งปานใดก็ตามซ่าง นั่นคือมันเว้าได้เพราะเจ้าบ่ได้ปฏิบัติ คือจั่งกันกับผู้อยู่ลุ่มหั่นล่ะ เชียร์มวย กองเชียร์อยู่ลุ่มนั่น เตะ เตะ โอ้ย กูหน่ายเลย มึงคือบ่เตะ เพราะว่า เตะจั่งใด ผู้หนึ่งมันเบิดแฮง พอแฮงแล้ว เตะก็บ่ขึ้น วิ่งบ่แฮงแล้ว มันถืกสะสมมาหลายมัดบ่แฮงแล้ว นวมเข้ามาถากซื่อๆ ก็ดาวแตกล้มลงไป ลุกก็บ่ขึ้น ลุก ลุก โอ้ย พอถากๆ มันคือบ่ลุก มันคือซั่วตาย มันเพี้ย เพิ่นว่าเด้ ผู้เพิ่นบ่คืออยู่บนเวทีน่ะ มันก็เว้าได้แล้วเนาะ แต่บนเทิงเวทีมันสิตายบ่แฮงอะ ตอนแรกนวมมันเบาอยู่พี่น้อง แต่ว่ายก 3 ยก 4 ยก 5 ไปแล้ว นวมนี่มันหนัก มันยกบ่ขึ้นนั่นน่ะ แฮงมันเบิด คนต่อยอยู่บนเวทีกับกองเชียร์อยู่ลุ่มมันบ่คือกัน กองเชียร์น่ะ มึงคือบ่เตะ มันเห็นว่า มันเห็นเบิดหั่นน่ะ นี่คือลักษณะสังคมชาวพุทธ พุทธบริษัทของปัจจุบันนี่ คนไม่เป็นพระแต่มีความรู้ รู้ว่าพระควรเฮ็ดจั่งซั้นจั่งซี้ รู้จักว่านี่คือวินัยของพระ รู้จักว่าพระเป็นหยัง ในส่วนนี้คือเด่นคือเครื่องรางของขลัง คือเดชานวิชา คือมีแต่สร้างมีแต่พัฒนา ปากขึ้นหาแต่เงิน มันแต่ละกลุ่มแต่ละภูมิแต่หยังเนี่ย อาตมานี่เข้าใจเบิดเด้ เข้าใจฮอดพระกินเหล้าพุ้นล่ะ ความสามารถเขาส่ำนั่น มันบวชเข้ามาเนาะ เฮ็ดจั่งใด อดบ่ได้ เอาก็ปล่อยเขากินไป กรรมนำทัน หรือว่าถึงมาแล้วก็ปล่อยไป บ่เครียด บ่ได้ว่า กรรมไผกรรมเฮา ข้อยสิบ่ไปซั่วนำเจ้า พระสูบยาบ้า พระอิหยังก็ตาม ลูกศิษย์เข้ามาอิหยังนี่ แต่เฮาก็สิบ่ปล่อยถิ่ม อาตมานี่วางมาตรการ อาตมาไปจำพรรษาอยู่เมืองนอก อาตมาคุมในสาขานี่ ทุกค่ำต้องส่งธรรมะมา เทศน์ออนไลน์มา ทุกมื้อ บ่ว่าจะอยู่ผาใหญ่ อยู่ภูบูรพา อยู่แหลมสิรินธร มีอยู่สองสามวัดอยู่ในคอนโทรล อยู่สี่ห้าวัดอยู่ในคอนโทรลอาตมา ไผขาดทำวัตรให้รายงานไป เอิ้นมาถามเป็นหยังคือขาดเนี่ย บ่ได้อยู่กะซ่าง สมัยคุมื้อเฮาคุมได้ เฮาเบิ่งได้ ผู้ใดเคยมั่วยาเสพติด เคยแต่ก่อน ก่อนบวชเคยติดยาติดหยังมา เฮารับมาบวชปั๊บ ยิ่งอาตมาจัดโครงการบวชฟรีในช่วงวันเกิด หลายรอบ แฮ่งบางเทื่อเนี่ยเอามาบวชเนี่ยบ่ทันมั่นใจเลยว่า มันบ่ได้มาซักฟอกคือจั่งครูบาอาจารย์นี่ บ่คือจั่งครูบาอาจารย์ที่เพิ่นคัดกรองให้เป็นนาคเป็นเดือน ห่มผ้าขาวอยู่เป็นเดือน เพื่อเบิ่งนิสัย เพื่อเบิ่งอดละ สิพอบวชได้บ่ คือจั่งหลวงพ่อบุญมาเพิ่นเว้าเพิ่นเฮ็ดน่ะ บ่อีหลีเพิ่นบ่ให้บวช แต่อาตมาน่ะ พอมาสมัคร เขาสิบวชมื้ออื่น พอมาสมัครนี่ บางเทื่อนี่ พอจะว่าพุ่นนะ ข้าน้อยบวชนำได้บ่ ข้าน้อยก็อยากบวชคือกัน ให้บวชนำได้บ่ เอ้า มา นี่คือนิสัยของอาตมา จั่งเอามาปัว เอามาเบิ่ง คือให้โอกาสก่อน เอามาก่อน จั่งว่าอาตมาจั่งพระหลาย แล้วก็ปวดหัวหลายคือกัน คือเอามาแล้วเฮาก็จั่งมาเบิ่ง มาเอามาซักฟอก เอาคิดว่าคันไผ เฮาเชื่อว่าบุญรักษา ธรรมะคุ้มครอง เทวดาเบิ่งแยง คันผู้ใดเฮ็ดบ่ได้ คันใดมันคือว่าเทวดาคัดออกไป อานิสงส์ผู้ภาวนาสิคัดออกไปเอง แต่เฮาก็มีระบบป้องกัน คืออาตมาเนี่ยบ่เชื่อใจเด้พระคุมื้อนี่ เมื่อเฮาอยู่ไปวัยรุ่นหลายมาบวชนะ คือพระบวชในโครงการบวชฟรีกับอาตมานี่ อาตมาสิมีการสุ่มตรวจเยี่ยวอยู่ตลอดเลยลูกศิษย์ นับตั้งแต่โชเฟอร์ คือจั่งหลานชายมา ไอ้มิกกี้จั่งซี้นี่ น้อยๆนี่ เฮาก็บ่ฮู้เลยเขาเป็นวัยรุ่น ต้องตรวจอยู่เรื่อย สงสัยตรวจอยู่เรื่อย มันก็ให้ความมั่นใจเฮา อาตมาตรวจตลอด ตรวจคนอื่นนำ ครูบาก็บอกคือกัน ครูบาเก่าก็ตรวจคือกัน เพื่อหยัง เพื่อเขามีความรู้สึกว่าเฮาเป็นธรรม บอกเอาพวกครูบาทิว ครูบาทัก ครูบากอบ เวลาตรวจเขาตรวจเฮานำเด้อเฒ่าเด้อ หลวงพ่อกล้าลงทุน อันละ 40 50 บาท นี่คือเมื่อว่าพระมันเข้ามาหลาย อาตมาก็ใส่ระบบนี่ บัดนี้คันตรวจพ้อบัดท่านี่ ถ้าทางการเขามาตรวจพ้อมันสึกอย่างเดียว ที่จริงแล้ววินัยมันบ่ได้ปาราชิก บ่สึกก็ได้ แต่เฮาต้องบำบัด เฮาต้องเยียวยา เฮาต้องลงทัณฑกรรม เฮาต้องเอาเข้าปริวาสกรรม จัดเป็นภิกษุว่ายากสอนยาก เอาจั่งใดแน่บัดนี้ ก็ว่าลงมติกันบัดนี้ ลงมติให้เซ็นรับรองว่า ถ้าไผตรวจพ้อพระ นวกะ พระใหม่มาบวชนำหลวงพ่อนี่เด้อ ถ้ำผาใหญ่นี่ คันไผสุ่มตรวจเยี่ยวพ้อสารยาเสพติด บ่ให้สึกเด้ สิให้เข้ากรรมและบำบัด ในสูตรบำบัดของอาตมานี่คือใช้ยาพระพุทธเจ้า ให้ฉันเยี่ยวเจ้าของ มึงอย่า สิบ่มีคำว่าเยี่ยวบ่ออก ตอนทำวัตรนี่ใส่ลงไปเลยลิตรหนึ่งเนี่ย ตอนทำวัตรเนี่ย ใส่ลงไปเลยลิตรหนึ่ง 2 ลิตร เอาจนท้องไข่ออกป่อง ทำวัตรจบนี่ ย้านแต่ว่าเยี่ยวบ่ทัน ย้านแต่มันได้แก้วบักใหญ่พุ้นล่ะ แล้วบ่ให้เอาไปใส่ ให้นั่งฉันต่อหน้าสงฆ์หั่นละ ดื่มต่อหั่นละ นี่คือเฮาบ่ได้ลงโทษเด้ นี่คือการบำบัดสูตรของพระพุทธเจ้าเด้เนี่ย ยาดองน้ำมูตรเน่าเนี่ย น้ำเฮานี่ละ เฮาดองในกระเพาะปัสสาวะเฮานี่ ดองไว้จัก 1 ชั่วโมง ช่วงทำวัตร พอเฮาระบายออกมา พอเฮาขับปัสสาวะออกมาปั๊บ มันเป็นยาแล้ว ยาพระพุทธเจ้าน่ะ ตรวจเยี่ยวพ้อสารเสพติดก็ให้เขาฉันเยี่ยวเจ้าของหั่นล่ะ นี่มันสิบำบัดได้ดี หนึ่ง คนที่มันย้านได้ฉันเยี่ยว มันก็บ่กล้าไปเสพ มันก็ระวังขึ้นกว่าเก่า ถ้าขืนกล้า มันบำบัดได้อีหลีนะ อย่างน้อยต้อง 7 วัน ฉันเยี่ยวต่อหน้าสงฆ์ติดต่อกัน 7 วัน นี่คือกฎกติกาในการคุ้มครองพระนวกะ พระใหม่ ลูกหลานพี่น้องที่เอาออกจากยามาบ้าง ผู้ที่เคยมาบวชกับอาตมา เขียนขึ้นป้ายกฎกติกา เมื่อวานนี่สายสืบเพิ่นเข้ามาคุยนำ เพิ่นมาเห็น มาเว้าสู่ฟัง โอ้ ลาวก็สรรเสริญอยู่ ลาวก็ชมเชยระบบในการ แต่ปานลางเทื่อเฮาก็บ่ทันเขาดอกพี่น้อง คุมื้อนี้เจ้าอาวาสต้องเข้มแข็ง ต้องจริงจังใส่เรื่องหมู่นี้เด้ เพราะประเทศเฮา สังคมเฮา กฎหมายบ้านเฮามันอ่อนเรื่องยาเสพติดนะ มีข่าวคุมื้อ นอกจากพระผู้ใหญ่สึกเรื่องเงินเรื่องสิกา พระผู้น้อยสึกเรื่องยาเสพติด เรื่องยาบ้า ลดลง ลดลง เอามาบวชใหม่ก็ยาก บวชเข้ามาก็ 7 มื้อเด้อหลวงพ่อ บ่ได้เข้าพรรษาดอก ยากนำงาน เพราะว่าบวชใหม่ก็อยู่ยาก บวชเก่าก็เบิดไป เบิดไป ยาเสพติด ยาบ้า ยกทีมกันออกเบิดวัดก็มี ซั่นมันต้องจริงจัง มันก็ต้องซ่อยกันเต็มที่ อาตมาจึงได้วางมาตรการ หนึ่ง อาตมาพยายามเก็บเอามารีไซเคิลใหม่ ลูกหลานญาติพี่น้องเฮา ผู้ใดที่พอบวชได้รับ นี่คือกันยังเปิดรับเด้อ ผู้ออกเด้อ วันที่ 6 พฤศจิกายนนี่คือบวชรอบหนึ่ง แล้วก็สิไปบวชอยู่ต่างประเทศ เดี๋ยวฮอดตอนไปต่าง ฮอดบทออกต่างประเทศสิเว้าสู่ฟังอีก ตอนนี้กำลังเว้าเรื่องบัวสีเหล่าของหมู่เฮา แม่นหยังสิเกิดขึ้นก็ซ่าง พ่อใหญ่แม่ใหญ่ อุบาสกอุบาสิกาเด้อ สิเกิดขึ้นกับพระที่ใกล้ตัวเฮานี่ก็ซ่าง พระทางไกลก็ซ่าง ได้ยินแล้ว คืออาตมาก็อย่ามายึดกับตัวอาตมา ให้ยึดเอาคำสั่งคำสอน ยาอ้ายสาคร ครูบาอาจารย์ไผก็ตามแต่ เพิ่นนิพพานสิจาก เพิ่นมรณะหนีจาก เพิ่นละสังขารไปสังขารก็ตามซะ เฮายึดเอาคำสอนให้มีสติอยู่กับเฮา อย่าให้ศรัทธาเฮาเป็นขี้แกบ มันสิถืกเป่าหนี ถ้าเฮาเป็นประเภทที่ว่าบ่ถึงศีล บ่ถึงศีลทาน บ่ถึงศีลทานภาวนา เป็นชาวพุทธแต่ในทะเบียนบ้าน นั่นล่ะกลุ่มนี่ล่ะสิถืกเหมือนขี้แกบ สิถืกลมลงสีเป่าออกไป เป่าออกไป ที่เฮาได้ยินลมปากเขาเจ้าที่วิจารณ์ออกมาว่า นี่แล้ว กูบ่อยากเข้าวัด นี่แหละ กูบ่อยากใส่บาตร หลายคนหมู่ชวนมาทอดกฐิน โอ้ย ปีนี้ใจบ่เอา กูเป็นตาบ่ได้บุญ กูมาเบิ่งพระแล้ว เป็นตาบ่ได้ดูบุญ คิดจั่งซั้นก็มี คันในความคิดของอาตมา อาตมาบ่ได้ง้อจักเม็ด บ่ได้ง้อจักเม็ด แม่นเจ้าบ่มาก็เรื่องของเจ้า เพราะบุญของเจ้าเด้ อาตมาถือคติแบบพระธุดงค์ อาจารย์จรัญผ่านจังหวัดเลยไป พระ 400-500 รูป เพิ่นเดินผ่านจังหวัดเลย อาตมาบอกกับพี่น้องผาใหญ่ทั้งหลาย บอกในวิทยุว่า อาตมาไปเบิ่งแล้ว พระ 500 รูปที่เพิ่นจะเดินธุดงค์ผ่านเชียงคาน ผ่านวังสะพุงเฮาไปเนี่ย ไปเบิ่งแล้ว แม่นเฮาบ่ไปใส่บาตร เฮาบ่ไปถวายน้ำปานะ เพิ่นบ่อด กองทุนติดตามเพิ่นมา รถ 10 ล้อก็มี แล้วหม่องเพิ่นเดินผ่านไปนั่น น้ำตั้งนำทางตลอดไป หมู่บ้านที่เพิ่นผ่านไป เขามาใส่บาตร พระ 500 ส่ำสิฉัน เพิ่นเอาตัวรอดได้ เพิ่นบ่เสียหาย แต่คนเสียหายคือเรา เฮาได้ยินข่าว เฮาบ่ไปเอาบุญ เฮาได้ยินข่าวว่าสงฆ์หมู่ใหญ่เดินผ่านมา เฮาสิเกิดอีกจักชาติ อยู่อีกจักปี เฮาสิได้พ้อผู้ที่บำเพ็ญขันติบารมี เป็นภิกษุที่อยู่ในความเพียรถึงขนาดนั้นเดินผ่าน ที่เราสามารถไปถึงไปเอาบุญ เอาบุญไปตอบบุญ ไม่ห่างจากเราจนเกินไป ซั่นพี่น้อง ไผสิไปก็ไป บ่ไปก็เพิ่นบ่เสียหาย คนที่เสียหาย อย่าคิดว่าไปซอยเพิ่น คือการไปคือไปซอยเฮา ซอยเฮาเป็นคนมีบุญขึ้นมา ซอยเฮาเป็นคนที่ว่าใกล้ชิดพระศาสนาขึ้นมา ซอยเฮาเป็นคนมีครูบาอาจารย์ขึ้นมา อย่างน้อยๆ เฮาได้ไปใส่บาตร เฮาได้ไปกราบเพิ่นใกล้ๆ เฮาว่า เออ เฮาผู้หนึ่งล่ะ หลวงปู่ซาไปพ้อหลวงปู่มั่นสามมื้อเป็นศิษย์มาเด้ เพราะฉะนั้นอาตมาเลยบอกว่า พวกเราไม่ไป ท่านไม่เสียหาย แต่คนที่เสียหายคือพวกเรา เพราะเราพลาดในบุญในครั้งนี้ ซั่นพระแท้ บ่ว่าย่องเจ้าของว่าพระแท้เด้ พระที่ท่านภาวนาเนี่ย เพิ่นบ่ได้ง้อเฮาเลย แล้วเพิ่นก็บ่ได้สะออดเฮาอีก อันพวกที่บ่ได้อยู่ในศีลทานภาวนานั่นน่ะ เพิ่นอยากเป่าออกไปพุ้นน่ะ บางเทื่อมันปวดหัวนำ ซั่นกลุ่มเหล่านั้นสิว่าบ่มา ข้อยสิบ่ใส่บาตร เพิ่นบ่ได้ง้อเฮาเลยเด้ เพิ่นบ่ได้เสียหายเฮาเลย ชาวพุทธ 93 94 เปอร์เซ็นต์ แม่นว่าจะเกิดวิกฤตศรัทธาขึ้นมา เหลืออยู่แค่ 30 หรือว่า 50 เปอร์เซ็นต์ ในกลุ่ม 50 เปอร์เซ็นต์เนี่ย เขาไม่มีการเสียหาย เขาไม่สะทกสะท้าน เขายังเป็นนักบุญ ยังเป็นพุทธบริษัท เป็นอุบาสกอุบาสิกา เป็นภิกษุสงฆ์ที่บำเพ็ญเพียร บำเพ็ญบารมีได้เต็มเปี่ยมของเขาเหมือนเดิมในกลุ่มที่ 50 เปอร์เซ็นต์ แต่ 40 เปอร์เซ็นต์ เจ้าที่สิเหมือนขี้แกบถืกลอยแพไปไสนะ ผู้เสียหายคือซุมนั้น จั่งซั่นคนที่แบบว่านี่ล่ะข้อยบ่อยากเข้าวัด นั่นคือคนทำลายเจ้าของ นี่ล่ะข้อยบ่อยากใส่บาตร ข้อยบ่อยากกราบพระสงฆ์ อยากกราบแต่พุทธพระธรรมพระสงฆ์ ถ้าเฮาเว้าแนวนี้พี่น้อง ทั้งชาตินี้และชาติหน้าเราจะเข้าไม่ถึงพระรัตนตรัย พระรัตนตรัยก็คือพระพุทธพระธรรมพระสงฆ์ ถ้าเฮาสิไปว่าข้อยอยากกราบตั้งแต่พระพุทธกับพระธรรม พระสงฆ์ก็บ่อยากกราบ นั่นคือคนเฮามันดวงตาบ่เห็นธรรม บ่เห็นพระแท้ เอาครูบาอาจารย์ที่เพิ่นวิมุตติสงฆ์ไปไว้ไส แม่นเอาบ่เห็นในยุคนี้ โมคคัลลา สารีบุตร พระมหากัสสปะ พระอานนท์ พระอนุรุทธะ ที่อยู่ในยุคของพุทธเจ้า หรือว่าที่เพิ่นขับเคลื่อนพระศาสนาจนมาฮอดเฮานั่น นั่นก็คือพระสงฆ์ เฮาก็กราบได้สนิทใจ เฮาสิมาเว้าออกไปเฮ็ดจั่งใดว่า เนี่ยข้อยบ่อยากกราบพระสงฆ์ อยากกราบแต่พุทธกับพระธรรม นี่คือโทษของการที่เฮาไม่พัฒนาศรัทธา ไม่พัฒนาความรู้ความสามารถของเรา จึงไม่มีดวงตาเห็นของจริง และเห็นตั้งแต่ของแท้ เอ้ย เห็นแต่ของเทียม เห็นแต่ของเสื่อม เห็นแต่ของเสื่อม เหมือนกันกับเฮาเลือกทองบ่เป็นเนี่ย เฮาเลือกทองบ่เป็น คนเลือกทองเป็น เห็นบ่ แม่ค้าขายทอง เขาเบิ่งทองเป็น มิจฉาชีพเขามา เอาทองปลอมหนักๆ บาทหนึ่ง เสื่องไว้รองเท้าเจ้าของแม่ใหญ่ ขอเบิ่งทองเขาบัด ขอเบิ่ง ทำท่าเฮ็ดหลุดมือ หลุดมือลงปั๊บ ก้มเก็บลงไปปั๊บ เพิ่นฝึกมาดี เพิ่นก็เอาเส้นทองแท้เพิ่นนั่น ทองแท้ที่เฮ็ดหลุดมือ เข้าไว้ในรองเท้า ดึงทองปลอมออกมา เอาขึ้นมาเบิ่ง แล้วส่งคืนปั๊บ เจ้าของร้านทอง เขาเบิ่งแวบเดียวก็ฮู้แล้วว่านี่บ่แม่นของเขา นี่มันของปลอมปั๊บ เขาจับคอเสื้อดึงไว้เลย เขาจับคอเสื้อดึงไว้เลย ไสเส้นมึงหั่นอยู่ไส อยู่ไส ตอนนี้บ่แม่น บ่แม่นของข่อยอยู่ไส เขาเอิ้น รปภ. เรียกว่าเขาก็คุมให้ถอดรองเท้า สุดท้ายเจอของจริงอยู่ในรองเท้า นั่นคือสายตาของคนที่เขามีอาชีพอยู่กับทองคำ ทองนี่หั่นเป็นร้อยเส้น พันเส้นก็ซ่าง ทองปลอมมาเส้นเดียวเขาก็เบิ่งออก เหมือนตำรวจจราจร รถแล่นมาเป็นร้อยคัน ร้อยคัน เขาคือควกเอาคันเดียวนะ เพราะเขาฮู้จักว่าคันนั้นภาษีขาด เขาฮู้จักว่าคันนั้นบ่รัดเข็มขัด เขาเบิ่งตาเดียวเขารู้ บางเทื่อมารัดเข็มขัดอยู่ใกล้ๆ น่ะ หลานชายเนี่ย สักดามันสอนสู่ฟัง เขาเปิดไฟใส่ ฮู้จักว่าตำรวจอยู่ข้างหน้า ก็เลยรัดเข็มขัด บ่ได้แอ้มกูหรอก เพิ่นยังคิดว่าอยู่เด้ เพิ่นรัดเข็มขัด ไปฮอดปั๊บ เขาออกใบสั่ง ข้อหาหยัง ข้อหาบ่รัดเข็มขัดมาตั้งแต่บ้าน เจ้ามารัดอยู่นี่ เขาว่า คือฮู้เพิ่นว่า โอ้ย รถเจ้าส่ายหัวงอกแงก ก็ฮู้เจ้าใส่ของหั่นเด้ เขาว่า 500 นั่นคือตำรวจ อาชีพของเขา นั่นซะ ก็เลยจึงมาเปรียบเทียบว่า บุคคลที่ภาวนา เพิ่นจะเป็นหยัง เพิ่นจะค่อยบอกว่า ปุถุชนเฮานี่เบิ่งอริยะบุคคลเบิ่งบ่ออก เฮาเบิ่งบ่ออก โสดาบันเบิ่งพระอรหันต์ก็เบิ่งบ่ออก โสดาบันเบิ่งพระโสดาบันนำกันออก พระอรหันต์เบิ่งพระอรหันต์นำกันออก และเบิ่งพระโสดาบันออก พระพุทธเจ้าเบิ่งออกเบิดในศาลานี่ว่าไผสิฟังแล้วสิสำเร็จอรหันต์ เพราะเพิ่นอยู่สูง อยู่สูงมองลงมาต่ำจะมองออก อยู่ต่ำมองขึ้นทางสูงจะมองไม่ออก ที่เฮาคิดไปว่าครูบาอาจารย์องค์นั้นเป็นพระนั้นพระนี้ ลางเทื่อเฮาก็เบิ่งเอานำพระธาตุ เบิ่งเอานำพระธาตุ ถ้าจอบเบิ่งว่าอัฐิเพิ่นเป็นพระธาตุ นี่หม่องเฮาจอบเอา พวกเฮาเป็นปุถุชน เฮาบ่มีญาณจะไปยังเบิ่งศรัทธา ยังเบิ่งอุปาทานของเพิ่นว่าเพิ่นตัดได้หรือบ่ได้ คันผู้ใดอัฐิกลายมาเป็นใสๆ เป็นแก้ว เป็นใสเนี่ย โอ้ย พระอรหันต์ เพราะว่าจักแม่นหรือบ่แม่น เฮาก็บ่รู้ดอก แต่ก็บ่ได้ประมาท เพราะตำราว่าบุคคลใดที่ซักฟอกจิตใจมาดี ภาวนาจนจิตที่หลุดพ้นแล้ว อัฐิจะกลายเป็นพระธาตุ เฮาก็เลยยึดเอาตัวนี้มามองเอาว่าไผครูบาอาจารย์ หรือว่าอุบาสกอุบาสิกาคนไหนตายแล้ว เพิ่นจะสำเร็จ มีภูมิธรรมเป็นสูง คอยถ่าเบิ่งอัฐิเพิ่นเอา อัฐิที่ขาวใสสะอาดกลายเป็นพระธาตุ นั้นคือผู้ที่ซักฟอกจิตใจของตัวเองมาจนพ้นจากกิเลสตัณหานั่นนะ เฮาก็เลยมีแค่ว่ามาจอบเอาเบิ่งตัวนี้ที่บัดนี้ แต่พระอรหันต์เนี่ยท่านไม่มอง บ่เห็นอัฐิ บ่เบิ่งพระธาตุเลย บ่หยังเลย แค่เบิ่งตา เบิ่งความประพฤติ เบิ่งจิต เบิ่งใจ ตั๋วเพิ่นบ่ได้ แม่นสิโกโก้เกวกๆ คือจั่งพระอรหันต์จี้กงเนี่ย เป็นอรหันต์แท้ เพิ่นก็ฮู้กันพระอรหันต์น่ะ จั่งซี้นะ ซั่นหมู่เฮาพี่น้องญาติโยม ดีแล้วที่เฮายังเข้าถึงภาวนา เข้าถึงการรับฟัง มันยังมีขั้นละเอียด ขั้นหยาบ ขั้นอ่อน ขั้นแข็งไปเด้ นี่คือชาวพุทธที่จะเอาตัวรอดได้ คือผู้ที่ถึงศีลทานภาวนา เฮาสิเข้าถึงพระรัตนตรัย มีหยังเกิดขึ้นก็ตามซ่าง เฮาจะบ่ง่อนแง่นคลอนแคลน เอาธรรมะไว้เหนือชีวิต เอาวินัยไว้เหนือชีวิต คือตาย ยอมอดจนตาย อาตมาฟังเนี่ย ฟังหลวงพ่ออาจารย์อาตมาเพิ่นสอนเนี่ยว่าพระเฮา ผู้ที่มีโอกาสได้เป็นใหญ่เป็นหน้า ศีลธรรมเจริญเป็นหน้า ต้องเอาศีลไว้เหนือชีวิต อดข้าวจนตายก็ซ่าง ข้าวมีผู้ถวาย อย่าให้ศีลขาด เพิ่นว่า ย้อนฟังธรรมกันนี่ อาตมาไปจำพรรษาอยู่ภูสมุยน่ะ หม่องพระอาจารย์สาครไปแสดงธรรมฉลองกองกฐิน ใส่โทรโข่ง คนเป็นพันใส่โทรโข่งเทศน์บุญกฐิน อยู่บนภูสมุย พรรษาที่ 7 อาตมาไปจำพรรษาอยู่หั่น ฝนตกบิณฑบาตบ่ได้อยู่ 3 มื้อ พวกพ่อใหญ่ลา พวกพี่น้อง พวกแม่เพิ่นไปเยี่ยม ข้าวสารอาหารแห้งมาม่าปลากระป๋องก็มี เพิ่นเอาไปเฮ็ดใส่รัดใส่บาตร พอเพิ่นเมือแล้วเพิ่นก็เอาเสื่องไว้ในหั่นล่ะ เอาเสื่องไว้อยู่ในถ้ำในต้นไม้อยู่นั่น พอบิณฑบาตบ่ได้กลับขึ้นมาแม่ใหญ่ แนมเบิ่งหม้อ แนมเบิ่งข้าวสาร แนมเบิ่งมาม่า แต่เฮาอยู่ผู้เดียวบ่มีผู้ประเคน คือเห็นคำสอนครูบาอาจารย์ว่า พระภิกษุเราผู้ที่เจริญไปข้างหน้า ต้องเอาศีลไว้เหนือชีวิต อย่าเอาชีวิตไว้เหนือศีล เอาชีวิตไว้เหนือศีล คือว่าศีลขาดกะซ่างว่าแต่กูบ่ตายจั่งซี้นะ ศีลขาดกะซ่างว่าแต่ข่อยบ่ตาย บ่มีหยังสะแท้ หากินหยังบ่ได้ หนูแล่นผ่านมา จับหนูตีใส่กับไม้ตายปิ้งกิน ถือว่าศีลขาดบ่ ขาดกะซ่างนะว่าแต่ข่อย ใส่ข่อยบ่ขาด นี่คือลักษณะว่าเอาชีวิตไว้เหนือศีล แต่ถ้าเอาศีลไว้เหนือชีวิตน่ะ สิบ่ยอม ตายก็เป็นตาย อาตมาก็บทนี้ที่มาค้ำคอ บัดนี้บิณฑบาตบ่ได้อยู่ 3 มื้อ เดินจงกรม แต่ก็บ่ขาดปานใดเด้ บางมื้อก็นับนิ้วมืออยู่ มันหิวแฮง 3 มื้อเนาะ ฮอดมื้อที่ 3 คือมันบิณฑบาตบ่ได้นะยาย ลงไปจนฮอดหมู่บ้านแล้ว แต่ว่าน้ำป่าที่มันไหลมา คลองน้ำห้วยมันไหลแฮง มันเข้าไปในหมู่บ้านบ่ได้ จน 10 โมงก็ยังน้ำยังบ่ลง สวดทิพย์โสเดินกลับขึ้นภูด้วยความอ่อนล้า หิว เมื่อย มารวมกันอยู่หั่นเบิด พอขึ้นไปฮอดหม่องเฮาอยู่แล้ว บัดท้ายนี่มาม่าก็มี ข้าวสารก็มี ปลากระป๋องก็มี ไฟก็มี หม้อก็มี เดินจงกรมแนมเบิ่ง มื้อหนึ่งน่ะนับนิ้วมือ เอาบ่เอา ฉันบ่ฉัน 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 ถ้ามึงตกฉัน กูฉันแท้ คิดในใจหั่นนะ มันก็ตกบ่ฉัน พอฮอดมื้อที่ 3 ก็เลยฟันธงเลยว่า จะเอาศีลไว้เหนือชีวิต เหมือนกับอาจารย์เพิ่นสอนมา ปีนี้เฮามาเพื่อบำเพ็ญ มันต้องพิเศษกว่าทุกพรรษา พรรษานี่เฮามาเพื่อบำเพ็ญศีลบารมี ขันติบารมี วิริยะบารมี ปัญญาบารมี ถือว่ามารมาทดสอบ พายุจั่งเข้ามา 3 มื้อ บ่มีไผมาจังหัน ไผมาใส่บาตร ก็เลยหันมาทางทิศตะวันออกที่พายุกำลังมาแฮงๆ ก้อนเมฆกำลังไหลยาวๆ นั่น ที่จริงพายุมันใกล้สิออกแล้ว อาตมายกมือขึ้นอธิษฐานจิต ข้าพเจ้าขอมอบกายถวายชีวิตให้ธรรมให้วินัยของพระพุทธเจ้า วิกาลโภชนาก็ดี หรือว่าภิกษุฉันของแก้วของสันที่ยังไม่รับประเคนในดวงทวารปากเข้าไปก็ดี นับจากนาทีนี้ไปแม่นฝนสิตกอีกต่อกันฮอดออกพรรษา จนว่าข้าพเจ้าจะนอนกิ้งเกือกเบิดแฮงเซาเงียบๆ แหงนมองเบิ่งข้าวสารถุงนี้อยู่ ข้าพเจ้าก็จะขอตายอยู่กับตรงนี้ จะบ่สัมผัส บ่กิน บ่ฉันเด็ดขาด ว่าซั่น พอเฮาฟันธงซั่นปั๊บ ขี้ฝ้ามันไหลบ่ทันกัน เพราะฝ้ามันเริ่มสิออกหั้นนะ ฝนมันเริ่มสิไปปั๊บ มันถืกช่วงจังหวะที่ฝ้ามันถิ่มช่วงตรงพระอาทิตย์พอดี แสงพระอาทิตย์สาดส่องวาบมาแม่ใหญ่ อธิษฐานจบถืกจังหวะขี้ฝ้ามันถิ่มช่วง แสงพระอาทิตย์สาดส่องมาปึ๊บ โอ้ย ฮ้อนวาบขนหัวลุก เทวดารับรู้รับทราบเฮาแล้ว แฮ่งมีความมั่นใจคักบัดนี้ในเมื่อว่า เฮาต้องเอาศีลไว้เหนือชีวิตเฮาให้ได้ เนี่ย ซั่นหมู่เฮามาภาวนา มาปฏิบัติ จงรักษาศรัทธา รักษาศีลบารมีของเรา ไผสิเป็นจั่งใดก็ซ่าง เรื่องของเพิ่น บุญไผบุญเฮา อย่าสิไปคือเขาว่าสังคมของพระต้องมีคนดี แต่หมู่เฮามานำกันเฮายังผิดกัน บัดถืกกันก็มี บัดผิดกันก็มี มันเรื่องธรรมดาของเฮายังมีกิเลส พระก็คือกัน อาตมาอยู่มาฮอดปานนี้ ที่เว้าให้ฟังหั่นน่ะ โอ้ย จะแม่นดีคัก แต่ว่าอาจารย์สุพิษจะแม่นเก่งคัก แม่นแล้วข้อยเว้าแต่ตัวข้อยเก่งสู่ฟัง ของขี้ฮ้ายข้อยบ่เว้าซื่อๆ เนี่ย จั่งซี้นะ จั่งซั้นเฮาต้องมุ่งมั่นแน่วแน่แน่นอน พี่น้องญาติโยม เอา บัดนี้พาออกต่างประเทศเด้บัดนี้ จักเท่าใดล่ะนี่ ยังบ่เคยเทศน์โดน นาฬิกาก็บ่เห็น บัดนี้ ที่ปีนี้ไปจำพรรษาต่างประเทศพี่น้อง เริ่มมาจากเดินธุดงค์แปดประเทศ เดินไปฮอดอินโดนีเซีย พี่น้องเขาเจ้าต้อนรับดีดี ทั้งพุทธ ทั้งอิสลาม มุสลิม มีมื้อหนึ่งไปเห็นศรัทธาเขาเจ้าอัศจรรย์ พี่น้องมุสลิม 7 กิโลสุดท้าย สิฮอดหม่องพัก จากจุดที่ฉันน้ำปานะ แวะฉันน้ำปานะ พักยกไปหาหม่องพัก หาศาลเจ้า จับ GPS เบิ่งคือ 7 กิโล 7 กิโลนี่คือ สิบ่มีหม่องว่างจากคนที่เข้าแถวต้อนรับเฮาเลย ซึ่งคนที่เข้าแถวต้อนรับนี่เป็นมุสลิมทั้งเบิด มือถือน้ำ ถือดอกไม้ ถือผ้าเย็นเช็ดหน้า คอยถ่าถวาย ถือบักส้ม บักแอปเปิ้ล แล้วถ้าไผสิมีอิหยังที่เขาถ่าถวายระหว่างทาง สิ่งที่เฮาฟังได้ฮู้เรื่องก็มีคำเดียวคือ ภันเต สมังงัต ภันเต สมังงัต คืออาจารย์สู้ๆ อาจารย์สู้ๆ นั่นน่ะ เขาให้กำลังใจ เฮาก็ตอนแรก 1 กิโลแรกนี่ ยกโบกมือบ๊ายบาย สาธุ สาธุ thank you สาธุ thank you สาธุ thank you เข้ากิโลที่สองที่สาม ยกมือบ่ขึ้น ได้แต่ปาก สาธุ thank you สาธุ thank you เข้ากิโลที่ห้าที่หกก็ไปว่าท่านี่บ่สนใจแล้ว เขาสิภันเต ก้มหน้าย่างอย่างเดียว ข้อยสิเป็นลม ก็เลยเห็นศรัทธาเขาเจ้าพี่น้อง ไผติดตามเฟซถ้ำผาใหญ่ก็สิได้เห็นอยู่ นั่นก็คือเห็นศรัทธา บัดนี้มันสิมีอยู่หม่องหนึ่งคือ เขาเอิ้นหุบเขากับพระมหากัสสปะ มันมีสีมาอายุ 2,000 กว่าปี ประเทศอินโดนีเซียนี่เคยยิ่งใหญ่ พุทธศาสนาเคยเจริญ เคยยิ่งใหญ่ จนเขามีบรมพุทโธ พุทธสถานที่ใหญ่ที่สุดในโลกก็คืออยู่อินโดนีเซีย นั่นล่ะ ย่างไปจนจบหั่น แล้วก็เข้าอินเดียบัดนี้ พอเข้าอินเดียปั๊บ ประเทศที่หก ไปฮอดเมืองตรีปุระ เขาเบิ่งคลิป เบิ่งเส้นทางที่เฮาเดินผ่านมา พวกพระ พวกโยมที่เขาติดตามพระธุดงค์ไทยกลุ่มนี้ว่าซั่นซะ จนมาฮอดเฮานี่ เขาสิเบิ่งเพจเฮา คุมื้อมันไปไว เขาก็เห็นพี่น้องอินโดนีเซียต้อนรับเป็นพัน เอ้า สมมุติว่า 1 กิโลนี่ 1 กิโลเฮาตีไปนี่ คนเฮายืนห่างกันนี่เมตรหนึ่งสินะ อย่างน้อยก็คือ 1 กิโลก็คือ 1,000 คน 7 กิโลอย่างน้อยก็คือ 7,000 คน แต่มันบ่ได้ซ้ำกัน มันซ้อนก็มี คือกลุ่มนี้อยู่นี่ ขวมหัวกันมาก็มี อาตมาคิดว่าใน 7 กิโลนี่บ่ต่ำกว่า 10,000 ที่พี่น้องอิสลามต้อนรับ ก็เลยคิดว่าปีนี้ครบเฮาออกบวชออกปฏิบัติ อาจจะมาที่หุบเขาพระมหากัสสปะที่อินโดนีเซีย เนี่ยคือสายตามองไว้ กลับมาฮอดบ้านก็เริ่มบอกญาติโยม บอกพวกพ่อใหญ่จ้อยไปลำนี่ กลุ่มพ่อใหญ่นี่บอกไว้แล้ว ปีนี้ขอเด้อพ่อใหญ่เด้อ ปีนี้อาจารย์สิออกนอกอีก ออกนอกวัดจำพรรษาไปเพื่อ แต่ว่าการไปธุดงค์เนี่ย อาตมาก็บอกมาเสมอว่ามันมีอยู่สองสายสองอย่าง แต่ที่เป็นพระนวกะไปเพื่อวิเวก ถ้าไปเพื่อวิเวกนี่คือบ่ปากบ่เว้า หลบอย่างเดียว ภูใดสงบ ถ้ำใดสงัด คือเฮาไปหั่น ย่างเข้าบ้าน โยมถามบ่ปาก ย้านเขาขอหวย ก้มหน้าก้มตา ยามมื้อเช้ามาพักนำผีปราสาท ตื่นเช้ามาบิณฑบาต เขาถามบ่ปาก มาจากไส บ่เกี่ยว นั่นคือไปธุดงค์แบบวิเวก หม่องใดวิเวกกรรมฐาน ถ้ำใดสงบดี นั่งภาวนาอยู่หั่น บ่ไปไสง่ายๆ นี่คือสายหนึ่งที่ครูบาอาจารย์เนี่ยว่าเคยปฏิบัติมา แต่ที่อาตมาพาไปนี่ อันนี้คือสายเผยแผ่ประธาน สายเผยแผ่นี่สิไปแบบประกาศ ไปแบบประกาศ ทุกหมู่บ้านที่สิเข้าไป ผู้ใหญ่บ้านต้องประกาศ เจ้าอาวาสต้องประกาศ เพราะส่งหนังสือไปก่อน พี่น้องเด้อครับเด้อ พี่น้องเด้อ ได้รับหนังสือจากคณะพระธุดงค์ลูกศิษย์มาฝากไว้นี่ มื้ออื่นสิมีพระธุดงค์ 20 กว่ารูป 25 รูป นำโดยพระอธิการสุกิต กิตธัมโม มาจากถ้ำไหจังหวัดเลย ก็นี่พี่น้อง มันยังบิณฑบาตโปรดพี่น้องเฮาได้มื้ออื่นเฮาได้พี่น้องเด้อ ผู้ใหญ่บ้านสิประกาศไปก่อนแล้ว เพราะอาตมาให้ไอ้สนส่งหนังสือไปก่อน เป็นหยังคือส่งไป ตอนแรกก็บ่ส่งดอก พอไปฮอดแล้ว เขาใส่บาตรพระหลายๆ เขาหาบ่ทันแม่ใหญ่ เขาเตรียมหยังบ่ทัน เขาก็เลยจ่ม จ่มให้ผู้ใหญ่บ้าน ผู้ใหญ่บ้านก็เฝ้าไมค์ซื่อๆ สิประกาศบอกแหน่จักคำก็บ่ได้ บ่ได้เตรียมนั่นเตรียมนี่ใส่บาตร จักเพิ่นสิฉันไส จักเพิ่นสิไปฉันไสก็บ่รู้ ผู้ใหญ่บ้านเนี่ยว่า สิข้อยประกาศจั่งใด ข้อยก็ฮู้พร้อมกับเจ้า ว่าซั่นผู้ใหญ่บ้านว่า อาตมาก็เลย เออ มันแม่นความเขา ความผิดกับเฮาเอง เลยเฮ็ดหนังสือไว้เป็นปึกเลยประธาน เดินรอบประเทศไทยนี่คือส่งไป ส่งไปสิพัก เอาจั่งสิมาวัด พักวัดป่าโพธิ์เวียงทอง เข้ามาแล้ว มาส่งหนังสือแล้ว ส่งหนังสืออีก 2 มื้อสิมาฮอด คือส่งมาก่อน ยามมื้อเช้ามา เจ้าอาวาสก็สิบอกญาติโยมว่า เออ พระเพิ่นสิ พระธุดงค์สิมาพักวัดเฮาเด้อ นี่เพิ่นเขียนไว้นี่ 6 โมง ทำวัตรสวดมนต์เย็น 1 ทุ่ม นั่งสมาธิประมาณครึ่งชั่วโมง 2 ทุ่มแสดงธรรมเทศนาหนึ่งกัณฑ์ บัดนี้แม่ออกโยมวัดเฮานั่น ไผสิบ่อยากมา มันม่วนเด้บัดท่านี่ บางคนก็บ่อยากมาฟังเทศน์ ได้ยินว่าพระธุดงค์จะมาขอของดี มาขอหวย เต็มศาลา นี่คือรูปแบบการไปของพระวัดถ้ำพระใหญ่ อาตมานำทางไป ไปไสพี่น้องเขาก็ให้ความต้อนรับ ให้ความสนใจ จั่งว่าก็จำคำเว้าลูกศิษย์อยู่ดอก ครูบาจิมนี่ล่ะ ครูบาจิมนี่ลาวก็เว้าอยู่ เพราะว่าครูบาเวท ครูบา พระที่ไปนำประจำ ที่ไปนำหลายก็คือ พระวัดป่าโพธิ์เวียงทอง นี่อ้ายสาครให้ไปเดินนำ แล้วเพิ่นก็นำให้กำลังใจจนฮอดต่างจังหวัด ฮอดเมืองเหนือพุ้นล่ะ คือเห็นเขาเจ้าศรัทธา คืออย่างรถตู้คันนี้ พอกลับมาตั้งแต่อินเดียปั๊บ เขาก็มาถวายอยู่ที่สุวรรณภูมิจ้ะ โอ้ย หลวงพ่อเพิ่นว่า ไปบ้านใดก็จะแม่นเขาเจ้านำถวายสิ่งถวายของ แนมเบิ่งหน้าเขาก็เอาข้าวนำให้ เอาน้ำนำให้ ไปเว้านำเพิ่นเขาก็นำมาบวชนำ เพิ่นว่า หลวงพ่ออย่าไปแนมเบิ่งลูกสาวชาวบ้านเขาเลย เขาสิแล่นนำเรา อันนี้ก็คือเว้าหยอกกันลูกศิษย์ลูกหา นี่คือในการไปเพื่อเผยแผ่ บัดนี้หลังจากที่เอาในประเทศไทยเฮาแล้ว ไปฮอดอินเดียปุ๊บ อินเดียเขาเลยเห็นพี่น้องทางอินโดนี่ต้อนรับดี เขาก็เลยเอาอย่าง เอาอย่าง เพราะเขามีเป้าหมายสินิมนต์อาตมาไปจำพรรษานำ เว้ากันมาหลายปีแล้ว คืออาตมาเที่ยวไปอัสสัมอรุณาจันทร์นี่เกือบ 20 ปีแล้ว ไปเยี่ยมไปยามจนรู้จักคุ้นเคยกันกับพี่กับน้องกับครูบาอาจารย์ จนว่าอาตมาไปอัสสัม อาตมาบอกให้เจ้าไปอัสสัม ส่ำไปอุบล อาตมาไปอินเดียนี่ส่ำไปอุบล ไปยากกว่าไปอุบลอีก อุบลนี่มันบ่มีเครื่องบิน มันได้นั่งรถไปนะ แต่อินเดียนี่มันนั่งเครื่องลงเลยจั่งซี้นะ ออก 6 โมงเช้า 4 โมงฮอดแล้ว หม่องจำพรรษาอยู่อัสสัมอะ แต่ไปอุบลต้องนั่งรถเบิดคืนสอดแจ้งจั่งซี้นะ อาตมาเลยว่า มาอินเดียข้อยมาง่ายกว่าไปอุบล แล้วก็ไปจนว่าบ่ได้ตื่นเต้นอีหยัง มื้อสิไปจำพรรษาได้แต่บาตรกับสังฆาไปเลย บ่มีกระเป๋า มีหยัง ไปเทศน์บุญกฐินไปชุดใด อาตมาก็ไปเมืองนอกชุดนั้น มากลับมาเที่ยวสองนั่นแหละ คือเถียงอ้ายว่าเอาไปนำในเด้อธุดงค์ อันกระเป๋าไปเลย ได้กระเป๋าเพิ่นใส่มาม่ากาแฟไปแจกพวกหมู่เพิ่นอยู่พุ้นนั่นนะ บัดนี้ก็เลยไปเว้าไว้ คันอยากให้มาจำพรรษานำ พวกเจ้าต้องมาเดิน คือเขาเดินอยู่แล้ว เขาเดินส่งอันนั้นเนี่ย ยาย อยู่อินเดียนี่ พี่น้องชาวพุทธเขาสิเดินส่งและเดินรับ ส่วนเดินมาจากทางหนองเรือสิมาภูเม็งทอง พี่น้องชาวบ้านเหมือดแอ่นี่สิเดินไปรับ ผู้นี้ก็เดินมาส่ง เขาก็จะมาบรรจบกัน เราก็สิย่างนำ มื้อละ 40 50 เขาเดินนำอยู่แล้ว อาตมาก็เลยว่า เอา คันอยากให้มาเดินนำ อยากให้มาจำพรรษานำ ชวนกันมาปฏิบัติให้มันคุ้มค่า คือภันเตสุพิษเนี่ย บอกภาษาเฮาให้เขาแปลนี่นะ บอกให้ตั้งแต่เป็นพระนวากาแล้วว่า ถ้าจะให้จำพรรษาอยู่ที่วัดต้องมีโยมปฏิบัติ ต้องมีประสิทธิภาพในการเผยแผ่ ถ้ายามใดไม่มีบารมีในการเผยแผ่พุทธศาสนา ไม่มีคนเข้าวัดจำศีล มีผู้ปฏิบัติ จะไม่อยู่วัด จะขออยู่ถ้ำ จะขอเป็นพระธุดงค์ตลอดชีวิต อันนี้เว้ามาตั้งแต่พรรษาหนึ่งจนเท่าคุมื้อ อาตมาก็เว้าคำเก่า ก็เลยบอกเขาเจ้าว่า ถ้าจะให้มาจำพรรษานำ ตอนนี้อาตมาเผยแผ่ ต้องมีผู้ที่ปฏิบัติด้วย มาพิสูจน์กันเบิ่งว่า คันพวกเจ้ามาย่างเดินธรรมยาตรานำส่งพระธุดงค์นี่ ได้พอ 300 คน อาตมามาจำพรรษานำแท้ คิดว่ามาดค่าไว้สูงเติบเด้พี่น้อง เขาผัดมาย่างนำเป็นตั้งว่า 500 บาดนี้ มาคิดเบิ่งที่คน 500 มาเดินตามหลังพระธุดงค์ 20 30 รูป มันสิยาว มันสิอลังการ มันสิแปลกหูแปลกตา จนเขาพาดหัวข้อข่าวอัศจรรย์แห่งศรัทธา นั่นแหละ มื้อที่สองมาอีก 500 มันสามารถขึ้นสู่หลักพัน ก็เลยมากราบหลวงพ่อบุญมาว่า ข้าน้อยได้ไปแท้บัดนี้ แต่ความห่วงใยก็ยังคิดอยู่เด้บัดนี้ คิดว่าครบแปดประเทศ กลับจากสกอตแลนด์ มันไปจบแปดประเทศอยู่ยุโรปนั่นน่ะ กลับมาคิดว่าจะไปอยู่นำเขาเจ้า ได้รับปากแล้วไปอยู่จักเดือนหนึ่งน่ะ กลับมาเอาพรรษาหลังบ้านเฮา มาอธิษฐานพรรษาอยู่ที่แหลมสิรินธร ออกพรรษามื้อลอยกระทง นั่นคือความคิด คือบ่อยากปาลูกศิษย์ลูกหาญาติโยมไปนาน มันยังมีความคิดว่า ป๊าด 3 เดือน ใจยังออกบ่ ใจบ่เต็มร้อยได้ไปปีนี้ พอออกไม่ออก พอมาแล้ว ก็เลยมาปรึกษาหลวงพ่อว่า ข้าน้อยมีความคิดจังซี่ได้ว่า ไปอยู่นี่สิบ่อธิษฐานพรรษาอยู่นำเขาเจ้า 1 เดือน แล้วก็สิบินมากลับมาอธิษฐานพรรษาอยู่ประเทศไทยเฮา หลวงพ่อได้บอกว่ามันบ่คือดอก ผู้เขาบ่ฮู้เขาสิว่าเฮาหนีพรรษา แล้วมันก็สิยากนำกฐิน ไปไสก็สิว่า 7 วัน 7 วัน ช่วงกฐินโตคาพรรษา มันได้ไปแล้วเอาให้มันเต็มโปรดเขาซะ เพราะเพิ่นรู้อยู่ว่าเขาเจ้าศรัทธา เพิ่นรู้อยู่ว่าเฮาไปแล้วมันสร้างประโยชน์ หลวงพ่อก็เลยว่าบ่ต้องมาไป อาตมาก็หน้าหักกลับไป เพราะใจบ่เต็มร้อย คิดว่าสิไปอยู่จักเดือนแล้วกลับมานะ ก็เลยอยู่ แต่พอไปอยู่แล้วพี่น้อง เขาเฮ็ดคือเขาเว้า คือสัญญาไว้ เข้ามาจังหัน เข้ามาจำศีลภาวนานำ มีชุมชนกลุ่มชาวพุทธเฮาอยู่นั่น อยู่หกหมู่บ้าน หกกลุ่ม อาตมาก็เลยบิณฑบาตมื้อละกลุ่ม ละกลุ่ม ละกลุ่ม มื้อละหมู่บ้าน วันที่ 7 คือวันพระ บิณฑ์อยู่หน้าวัด ทุกหมู่บ้านเขาสิมารับมารวมกันอยู่วัดเบิด เพราะฉะนั้นมื้อวันศีลจะเป็นมื้อที่พี่น้องมาใส่บาตรหลายที่สุด ก็คือประมาณ 200-300 แล้วก็มาจังหัน แล้วก็มาจำศีล เอาศีลแปด มื้อหลายสุดคือ 70 คน สิ่งที่บ่เคยมี มุดน้ำไปพ้อกันใหม่พรรษาแรก มาปฏิบัตินำส่ำนี้ ถือว่าประสบความสำเร็จในการไปเผยแผ่พุทธศาสนา ที่เฮาบ่ได้วิเวก เราไปเพื่อเผยแผ่ บัดนี้บุญใหญ่ที่เกิดขึ้นอีกพี่น้องประธาน ที่มันพัฒนาไป บางครั้งถ้าหมู่คณะหรือว่าถ้าญาติโยม มาได้ยินแต่อาตมาเว้าเอาเทศน์เอานี่ มันคือขี้คุยเด้ ก็คือสิบ่กล้าเว้าหั้นนะ บางสิ่งบางอย่างอาตมามันเกิดภาพมันเกินความเป็นจริง คือจั่งเฮาสิขี้โม้นี่นะ แต่บังเอิญว่า อันนี้คือเว้านำโยมเด้ นำโยม โยมอยู่ปทุม เพิ่นบอกว่า ถ้าไม่เห็นพระอาจารย์ถ่ายทอดมา ไม่ว่าอยู่ที่อินโดนีเซีย หรือว่าอินเดีย หรืออยู่ที่มาเลเซีย หรือว่าที่ไหนก็ตามที่พระอาจารย์ไปนะ ถ้าไม่เห็นภาพแล้วได้แค่ฟังพระอาจารย์บรรยายเนี่ย เหมือนพระรูปนี้พูดเกินไป เหมือนพระรูปนี้พูดเกินไป เพิ่นว่า แต่บังเอิญมันได้เห็นทุกสิ่งทุกอย่างที่พระอาจารย์บรรยายมา เพิ่นว่า มันจึงเกิดความว่ามันเหมือนฝัน มันเหมือนที่ว่ามันเป็นจินตนาการ แต่มันเป็นเรื่องจริง เพิ่นว่า มันก็แม่นอีหลีโยม อาตมาบ่คิดว่าสิมีพี่น้องเพิ่นมาเดินตามเป็นพันเกือบ 2,000 ปานนั้น ไปส่งฮอดสถานีรถไฟ จนว่าแน่นสถานีรถไฟ ไปจนได้ปิดถนนเขาปานนำคนประท้วง รถไฟเคลื่อนขบวนออกมา ผู้เฒ่าโบกมือแล่นนำข้างรถไฟนี่ ฮ้องไห้ปาดน้ำตานำ ไป ศรัทธา ฮู้กันบ่กี่ปี พวกฮู้กันใหม่ก็มี เฮาบ่ได้ว่าเฮามีบารมี เฮาบ่ได้ว่าเฮามีเสน่ห์ เฮาบ่ได้ว่าหยัง นี่คืออำนาจของศีลธรรม นี่คือธรรมรักษา นี่คือความเพียรที่เฮาเฮ็ดมา เฮาเดินมาแปดประเทศ บ่เหี่ยบ่เสียถิ่น เพราะมันปลุกศรัทธาได้ แม่นเฮาสิมีความรู้เต็มพุงเพียงปาก คันเฮาเฮ็ดบ่ได้ เฮาไปสอนเขาบ่เอาดอก แต่เป็นหยังเขาอัศจรรย์มัน หนึ่ง เขาอยากฮู้ อยากมาเห็นว่ามันแม่นอีหลีบ่ คนหยังสิย่างมาข้ามประเทศ มาเป็นสี่ห้าประเทศ แปดประเทศปานนั้น อยากเห็นนะ ก็อยากมาย่างนำ บางยายบางคนย่างนำจนว่าตีนนี่ ขอโทษเนาะ ตีนเท้านี่แตกเลือดออก ดีใจว่าเจ้าของย่างจนเท้าแตก เอาเท้ามาอ้างกันมาเบิ่ง ข้อยก็ย่างจนตีนแตกคือกันน่ะ นี่คือไปเผยแผ่ แล้วบัดนี้ปีกายอาตมาจัดโครงการบวชฟรีในวันเกิด 6 พฤศจิกา ก็ได้มาศรีลังกาสาม สี่ แม่นมาจากศรีลังกาสี่ จากบังกลาเทศอีกสาม เอามาบวชอยู่บ้านเฮา ปีนี้เห็นลูกหลานศรัทธาหลายๆ อาตมาเลยประกาศอีกแม่ใหญ่ วัดศรัทธากันอีก มาวัดใจกันอีกเบิ่งเฮาว่าซั่นว่า ไผสิไปบวชประเทศไทยนำ ไผสิไปบวชนำ ตอนแรกก็เลยบอกว่าสิซอย สิหาเจ้าภาพตั๋วเครื่องบินให้ กองบวชเนี่ยบ่ต้องห่วง ประเทศไทยจะเป็นกองบวชหลายซั่นดอก บาตรเต็มตู้ จีวรเต็มตู้ พอได้ แต่ว่าตั๋วเครื่องบินเดี๋ยวสิหาให้ ไผก็ยินดีอยากให้ลูกเจ้าของมาบวชนำ ไผก็อยากว่าให้ลูกเจ้าของมาภาวนานำ ลูกก็อยากมา เห็นเขาชวนกันหลายขึ้นหลายขึ้น ว่าได้ ลูกข้อยก็สิบวช ลูกข้อยก็สิบวช อาตมาก็เลยว่า เอ้า คันซั่น เอาอายุของภันเตเนี่ย ปีนี้ 37 พรรษา ก็เลยว่าอายุ 57 เอ้า คันเจ้าหาได้ส่ำ 57 นาคนี่ ข้อยสิยอมรับหมู่เจ้าเลยว่าเก่งแท้ ว่าซั่นว่า ได้อาทิตย์หนึ่ง อาทิตย์กว่าๆ ภันเตพวกกรรมการผู้ติดต่อคนสิมาบวช ภันเตสุพิษ เกินแล้วเด้ ว่าซั่นว่า 60 แล้ว ว่าซั่นว่า แต่ยังมีอีกอยู่ ว่าซั่น เพิ่นว่า เอาอีกอยู่บ่ เพิ่นว่า ไหวบ่กองบวช อาตมาก็ บ้า เฮาก็กว้างเติบอยู่ เฮาบ่แม่นหัวเดียวกระเทียมลีบ บวชแต่ละเทื่อมีบาตรไว้ มีหยังไว้ แม่นว่าบ่ได้เงินมากองบวชหยังมาหลาย คิดว่าสิหาได้นะ ผ้าไตรกับบาตร ก็เลยวัดเลยบอกว่า เอ้า ตั้งนิมิตไว้ให้ 108 รูป ว่าซั่น 108 นาค คันเจ้าหาได้ ว่าซั่นว่า เต็มอิดแม่นหยัง กลับมา มาบอกหลวงพ่อบุญมา ข้าน้อยไปประกาศชวนลูกหลานสิมาบวช บัดนี้สิบ่ได้มาบวชพี้ มันหลาย บ่พอ คันเอาผู้หนึ่งมาผู้หนึ่งเสียใจ เลยสิบวชอยู่พุ้นเลย แล้วก็พาเดินธรรมญาตรา เดินธุดงค์ พาเดินย่อยๆ พุ้นเลยละ 108 รูป ว่าซั่นว่า แต่ข้าน้อยเป็นผู้ชวน เป็นโครงการของพระไทยเฮา สิบวชสีจีวรไทยเฮา บ่ได้ใส่จีวรพม่า จีวรทั้งนั้น สิหาไป หลวงพ่อมา เออ ดี เอา ผมซอยเลย 10 กอง เพิ่นว่า เออ ไปบอกเอาสัก 200 ซะว่า ผมยังขึ้นใจอยู่เลย หลวงพ่อแล้ว นี่คือสิ่งหนึ่งที่ไปเผยแผ่ว่าได้หยังสมปาวัดปาพ่อแม่พี่น้องญาติโยมไป คือได้ฟื้นฟูศรัทธา ศีล ทาน ภาวนา ศีล สมาธิ ปัญญา อาตมาหยุดสวดปาฏิโมกข์มานี่ 20 กว่าพรรษาแล้ว สวดมาตั้งแต่พรรษาที่ 2 ปาฏิโมกข์กันนะ จนว่ามีลูกศิษย์ มีหมู่รุ่นน้องเข้ามาเข้าได้ จั่งค่อยมีการสับเปลี่ยน ผลัดเปลี่ยน ผลัดเปลี่ยนกัน สวดมาจนฮอด 10 พรรษาแล้วก็ว่างมาเลยบัดนี้ ปีนี้ช่วงเดินธุดงค์มีพระปาฏิโมกข์ไปนำ ฮอดมื้อลงอุโบสถ มันมีเสมาเก่า มีโบสถ์เก่า เลยพาพระอินเดียมาร่วมกัน พวกเขานับถือเป็นอาจารย์ 10 พรรษา 6-7 พรรษา พระเป็น 10 ถือขันมาขอฝากตัวเป็นศิษย์กับอาตมา สิ อาตมาก็รับไว้ ก็เลยบอกว่าให้มาลงอุโบสถนำกัน เขาก็มาลงอุโบสถสังฆกรรม บวชมาบางท่าน 10 พรรษาไม่เคยลงอุโบสถสังฆกรรม เขาก็เลยลง พออาตมาไปจำพรรษาปั๊บ เขาก็เลยถามว่าลงอุโบสถตลอดบ่ ลง ทุกคนทุกวัดก็เลยมาลงอุโบสถนำอาตมาเบิดพรรษา อาตมาก็ ได้มาเคาะสนิมแต่ละบาด ทวนปาฏิโมกข์ ความเพียรปีนี้ โอ้ย เอา บ่จักสิเว้าแนวใดพี่น้อง โยมหลายๆ เนี่ย โอ้ย มันก็เทศน์บ่ได้ เทศน์ได้แต่ว่าเขาบ่เข้าใจ ภาษาไผภาษามัน จะมันเหลือใจกันยังว่า เฮาเป็นนักเทศน์นักเว้า ได้แค่มองตาเท่านั้น ภาษาอังกฤษก็งูๆ ปลาๆ คือกันก็บ่เก่ง เพราะปานใดก็คือสนทนากันนี่แหละ แต่เฮาสิบรรยายเป็นธรรมะมันบ่ปานนั้น ก็เลยทำการบ้านไป เอ้า เว้าจังซั่นจังซี่ เขียนไว้ ก็คือเห็นแต่หลวงปู่ซ่า หลวงปู่ซ่าบ่ได้ภาษาฝรั่ง แต่ฝรั่งเป็นลูกศิษย์เพิ่นเต็มบ้านเต็มวัด เต็มประเทศ เต็มโลกใบนี้ ก็คิดแต่ส่ำนั้น ก็แม่นอีหลีพี่น้อง พากันมาใส่บาตร พากันมาปฏิบัตินำ ก็จนว่ามีโครงการนี่ล่ะ ก็เลยนัดไว้ว่าสิมารวบรวมกองบวช แล้วก็สิมาตัดจีวร ครูบาอาจารย์เพิ่นเคยสรรเสริญว่าให้ตัด ตั้งแต่พรรษา 1 ฮอดพรรษาที่ 10 นี่ คือบ่ใส่จีวรผู้ใด ใส่ว่าตัดงามบ่งามมาซ่าง คือให้เย็บเอง สังฆา จีวร สบง ตั้งแต่จนมาฮอดพระเถระ อาตมาบ่เคยใส่ของผู้ใด ใส่แต่ฝีมือเจ้าของ ตัดเองเบิด บาตรคือกัน ถลกบาตรถักเองเบิด เพราะอาจารย์ทองเพิ่นบอกจังซั่น มันยังบ่ได้ใช้หนี้เขาหลาย มีอานิสงส์หลายเพิ่นว่า กฐินเป็นหยังเพิ่นให้เฮาเอาผ้าขาวมาถวาย เพราะมาทอด เพราะเพิ่นเอาไปตัดไปเย็บไปย้อม กองบวช 100 กอง อาตมาสิพยายามตัด ตัดให้ได้จัก 30 เปอร์เซ็นต์ 20 เปอร์เซ็นต์ก็ซ่างแล้วก็ตาม แต่จะจัดโครงการขึ้นมาคือตัดกองบวช ซั่นบุญกฐินถ้ำผาใหญ่วันที่ 2 ที่ 3 ก็นิมนต์อาจารย์วินัยไว้แน่ พวกอยู่ใกล้ ไผบ่ติดใจ มาเป็นครู มาเป็นหยัง คือเปิดโอกาสให้โยม เพราะยังบ่ทันเป็นผ้าครอง โยมก็เย็บได้ ตัดสบง ตัดสังอังสะ ตัดจีวร ได้จักชุดจักไตรก็ซ่าง แต่สิจัดกิจกรรมตัดกองบวช ตั้งกองกฐินและตัดกองบวช วันที่ 2 หลังจากทอดกฐินถ้ำผาใหญ่แล้ว วันที่ 3 ลงไปแหลมสิรินธรต่ออีก ปีนี้อุบลกับเมืองเลยเอาต่อกัน เพราะพวกมาจากต่างประเทศ เขาอยากเห็นทั้งสองบ่อน หลวงทั้งสองบ่อน ก็เลยเอาต่อกันเลย แล้วจากถ้ำผาใหญ่ก็คือลงไปสิรินธร ที่ 4 ที่ 5 วันที่ 4 ตั้งกองกฐินที่ธุดงค์ถ้ำสิรินธร แล้วก็ตัดกองบวชต่อ ตัดกองบวชต่อ ตัดผ้าต่อ โยมไผมีจักรเอาจักรมา ไผเย็บผ้าเป็นมาเย็บซอยกัน ครูบาอาจารย์นิมนต์ไว้ก็คือผู้ที่เคยเย็บเคยหยังมา ให้ไปเป็นครู ไปเป็นตีเส้นอันนี้ซอยกัน ให้โยมเป็นผู้เย็บ เฮาเป็นผู้ตัดผู้กะให้ ให้เป็นกิจกรรมไว้ ให้เขาเจ้าดีใจ ให้เขาเจ้าภูมิใจ คือกว่าเขาสิได้นาค 108 องค์มามอบให้เฮานี่ มันบ่แม่นเรื่องสิหาง่ายๆ เป็นหยังเฮาเฮ็ดส่ำนี้เฮาสิเฮ็ดบ่ได้ อาตมาเว้ากันกับครูบานะ นี่คือสิเฮ็ดให้เขา คือสิตัดเย็บกองบวชให้เขา ตอนนี้บวช กองบวชคือหน้า คือบาตรส่งไปก่อนแล้ว 60 ลูก 60 ใบบาตร ยังกำลังหาอีกตอนนี้ กำลังรวบรวมไปเรื่อย พี่น้องเฮาไผสิรวบรวม ไผสิอยากห้อยอยากแขวนกองบวชในกองนี้ บ่ต้องมาทำบุญนำตอนนี้ก็ได้ มาแสดงกับยังอ้ายสาวคอนก็ได้ ไผสิรวมสิฮอมกัน มื้อบุญกฐินยังไปต่อนำกันก็ได้ ไผสิห้อยสิแขวนนำลูกนำหลาน อาตมาน่ะ โอ้ย สะออนใจ อ่อนซ้อน ยิ่งมื้อสิมา เด็กน้อยซุมไปบิณฑบาตทั้งคู่มื้อ มากอดแขน ภันเต What time you coming here? มื้อใดเจ้าสิมานี่อีก มื้อหนึ่งบ่ห่างว่าสิให้นำกันเลยพี่น้อง น้อยๆ ใส่บาตรคู่มื้อ ที่มันอนุบาลนี่ล่ะ มันก็ถามแม่ คือตอนอาตมามาทอดเทียน อาตมาสัตตาหะมา 7 วัน เด็กน้อยมันได้เข้าใจว่าอาตมาออกพรรษานี่สิมา 7 วันคือเก่า มาม่า หลวงพ่อภันเต go back Thailand 1 week 7 day come back again. มันบอกภาษาอังกฤษมันว่า หลวงพ่อเนี่ยไปเมืองไทยแค่อาทิตย์เดียวแม่นบ่ 7 วันมันสิกลับมาอีกแม่นบ่ แม่ก็เลยบอกว่า no finish จบแล้วในพรรษา หลวงพ่อเมือ เพิ่นสิเมือเลยว่าซั่นว่า น้อยๆ กอดขาแม่เนี่ยมาเบิ่งเฮาไห้ประทานน้อยๆ ไห้นำก้นปานพ่อมันก็ยังว่า แม่เห็นลูกไห้ก็ไห้นำบัดนี้ ผู้นั้นก็เห็นไห้ก็ไห้นำ พากันไห้นำเนาะ ห่วย พระกับพระคือกันเนาะ ได้ตนเขาเจ้าเนาะ อาตมาก็เลยทำท่าไห้เอาหั่นนะ อย่าไห้อีหล่า หลวงพ่อสิไห้นำ ก็เลยว่านะ ที่จริงไห้อีหลีบ่จักพุ้น บรรยากาศ 2-3 มื้อสิมา ยังมีแต่ไห้นำกัน บัดนี้มื้ออื่นเนี่ย มื้ออื่นนี่เป็นมื้อกฐินอยู่พุ้นน่ะ มื้อกฐินวัดอาตมาบวช เด็กน้อยซุมสังกะรี มันส่งข้อความมา มันส่งข้อความมา มันก็เว้าหยอกมานะ เฮาก็จำไว้บัดนี้ ภันเต tomorrow I go to Dimapur Airport waiting for you มันส่งข้อความมา มื้ออื่นข้อยสิไปถ่ารับหลวงพ่ออยู่สนามบินลิมาปูล เพิ่นว่า ก็ฮู้อยู่เด้ว่าเฮาน่ะบอกไปแล้วว่ากลับบ่ได้เด้อ ติดงานหลาย ก็บอกไปแล้ว แต่เด็กน้อยซุมไปบิณฑบาตนำซุมอะ มันยังส่งข้อความเสียงมา ยังเว้าอยู่ว่า มื้ออื่นสิไปถ่ารับหลวงพ่ออยู่สนามบินเด้อ นี่คือความผูกพัน นี่คือสิ่งที่ไปเผยแผ่ นี่คือสิ่งที่ได้ขึ้นมาพี่น้อง ก็คุ้มค่าอยู่ดอกในการไปเผยแผ่ แล้วก็ถ่ายทอดให้เบิ่งคุมื้อคุมื้อ เพื่อให้พ่อแม่พี่น้องได้รู้จักว่าอาตมาบ่ได้ไปเสื่อมเสีย บ่ได้ไปเล่นไปเที่ยว ไปเพื่อประกาศศาสนา ไปเพื่อตอบบุญแทนคุณพระพุทธเจ้า ตอบบุญแทนคุณพระเจ้าอโศกมหาราชที่เพิ่นเคยครองชมพูทวีป พระเจ้าอโศกมหาราชมันเลยส่งมาสายเฮา สยามเฮานี่ พระอุตตรกัปปโสนะที่เพิ่นนำมาสยามประเทศเฮามาเผยแผ่ ตอนนี้แดนพุทธภูมิเศร้าหมองลง บ่คือเฮา เฮานัมเบอร์วัน เขาเจ้าบ่ถึง 1% ชาวพุทธเขา การที่เรามีกำลังสงฆ์ มีกำลังศรัทธา เรากลับไปคืนสู่แดนพุทธภูมิเหมือนกับเราไปตอบบุญแทนคุณ